އޭ ސަމީމުއޭ! ކަލޭ ކައިރީގަ އެވަރަށް ބުނީމަ ތި ކާވެނި ކުރީ. ހަނދާން ކުރާތި. އަހަރެން ގެޔަށްވެސް ވަދެގެން ނުވާނެ. އަހަރެން ހަމަ ހައިރާން ވެއްޖެ ތިހިރަ ކުއްޖާގަނޑު ފެނިފަ. ފަގީރުކަން އިންތިހާއަށް ހުރިއިރު ރީތި ސިފައެއްވެސް ނެތެއްނު. އެކަމަކު ފަރީސާ އެހެންތަ؟ މުއްސަނދި އާއިލާއެއް، ތަނަވަސްބޮޑު ގެދޮރެއް، ރީތި ސިފައެއް އޭނައަށް ލިބިގެންވޭ. މަގޭ ބަސް ކަލޭ ގަބޫލު ނުކުރީ ކަލޭގެ ނަސީބު ދެރަކަމުން. ތިކަހަލަ ނަސީބު ދެރަ މީހަކަށް ބައްޕަގެ ލޯތްބެއްވެސް ނުލިބޭނެ. ބައްޕާ، ވާރިސްކަލާނގެ ރަސްކަންފުޅަށްޓަކާ އަހަންނަށް މާފު ކުރޭ. މީ ތަޤުދީރުގެ ހުރި ގޮތް. މިގޮތް ބަދަލެއް ނުކުރެވޭނެ. އަހަރެން ބައްޕަގެ ބަސް ގަބޫލު ނުކުރީއެއް ނޫން. އަހަރެން އަދިވެސް މިބުނަނީ އަހަރެންގެ އަމިއްލަ އިޚްތިޔާރަށް މިކަން ދޫކޮށްލާށޭ. ދެން ބާކީ މުޅި އުމުރުގަވެސް ބައްޕަ ބުނި ގޮތް ހަދައިގެން އުޅެފާނަން. ހުއްޓާލާ! ތި ބޭކާރު ވާހަކަ އަޑުއަހާކަށް އަހަރެން ބޭނުމެއް ނޫން. ތަޤުދީރު ކަލޭ ވާ މީހަކީ ހަމައެކަނި ތިހިރަ ފަގީރު ކުއްޖާގަނޑު. ހަނދާން ކުރާތި. އަހަރެންގެ ދަރިޔަކު މި ދުނިޔެއަކު ނުހުންނާނެ. ހުރިނަމަ އެ ދަރިޔަކު މަރުވެއްޖެ. އައްވާ. ނިކަން ވިސްނާލަބަ އެ ހުންނަ ގޮތްކުޑަކަން. އޭނަ އެ ނުލަފާ އަންހެންކުއްޖާ އިނދެ. މިހާރު ކޮބާ އެމީހުން؟ ކީއްވެ މިގެއަށް ނުގެނައީ؟ މިގެއަށޭ؟ ނުގެނައީހޭ؟ ބަލަ މިގެއަށް ގެނެވޭނީ އަހަރެންވެސް ހިތްހަމަޖެހޭވަރު މީހެކޭ. އޭނަ އެ ކާވެނި ކުރި ކުއްޖާއާއި މިގޭ ބަދިގޭގެން އުޅެން ކަމުނުދާވަރު ކުއްޖެއް. ނިކަމެތިންނާމެދު އަނިޔާވެރިކޮށް ކަންތައް ކުރުމަކީ ކަލޭގެ އާދައެއް. އަދި އެއީ ކަލޭ ކުރާހިތްވެސް ވާ ކަމެއް. ތެދުތެދަށް ބުނަންޏާ މިހާރު އަހަރެން ދެކެވެސް ކަލޭ ފޫހިވާނެ. ކަލެއަށް ހެޔޮ ނަސޭހަތެއް ދޭނީވެސް ކަލެއާ ހަމަ އެއްފެންވަރުގަ ނޫން. ތި ފަތިވަރުތައް އަހަރެން ކައިރި އަންނާނެ ކަމެއް ނެތް. އަހަރެން ތި ހާސަރުތައް އަޑުއަހާކަށް ބޭނުމެއް ނޫން. ކަލޭ އަޑުއަހަން ބޭނުން ނެތް ވާހަކައެއް އަހަރެން ކަލެއާ ދައްކާކަށް ބޭނުމެއް ނޫން. ކަލޭ ކަހަލަ ރަހުމުކުޑަ އަނިޔާވެރި މީހަކު ކައިރީ ހުންނާކަށް ވެސް ބޭނުމެއް ނޫން. މިއަދު މިގޭގަ މީހަކު ގެންގުޅޭކަށް މުހިއްމެއް ވެސް ނޫނެއްނު. ކަލޭ އެކަނިމާއެކަނި ހުންނަ މީހަކަށް މީހަކު އުޅުނީމާވެސް ވާނީ އުނދަގޫ. ކަލޭގެ އަންހެނުން މި ދުނިޔެ ދޫކޮށްފަ ދިޔައީވެސް ކަލޭގެ ނުލަފާކަމުން، ގޮތްދޫނުކުރުމުން. މިއަދު ތިޔައީ ކަލޭގެ ހަމަ އެކަނި ހުރި ދަރިފުޅާ ގުޅުން ކަނޑާލާފަ. އެހެންވީމާ އަހަރެންވެސް މިގޭގަ ހުންނާކަށް ބޭނުމެއް ނޫން. ވަރިހަމަ އަހަންނަށް. ކޮބާ ޒުލޭޚާ؟ އަހަރެން މިއައީ ދޯނިވެސް ތައްޔާރުކޮށްފަ. ފުރަންދާން ތައްޔާރުވަންވީނު. މިއޮއް ވިއްސާރަ ދުވަސްވަރު. މި ދުވަސްވަރު ފުރާކަށް ނުފެނޭ. އެހެން ނޫނަސް މިހާ ކުޑަކުއްޖަކު ގޮވައިގެން ކަނޑުމައްޗަށް އެރުމަކީ ބުއްދިވެރި ގޮތެއް ނޫން. އަހަރެމެން ދިޔަޔަސް ދާންޖެހެނީ ކަނޑުމަގުން. މަތިންދާބޯޓަކީ މިއަދު އަހަރެމެންގެ ފެންވަރެއް ނޫން. ތިކަން އޮތީ ތިހެން. އެކަމަކު މި ދުވަސްވަރު ކަލޭމެންނަށް ނުފުރާ މަޑުކޮށްލެވިދާނެއެއްނު. ޗުއްޓީވެސް އޮތީ ނެގިފަ ދައްތާ. މި ދުވަސްވަރު ނުދެވިއްޖިއްޔާމު ދެން މިއަހަރަކު ނުދެވޭނެ. އެހެން ވެއްޖެ އެ މަންޖެ ބަހައްޓާފަ ކަލޭމެން ދެމަފިރިން ދޭ. އައްދެ އޭރުންނޯ ދެން. ކޮން އޭރުންނެއް؟ އަހަރެން ހީކުރަނީ ސަމީމަކީ އަހަރެންގެ ދަރިއެއްކަމަށް. އަހަރެން ފުރަތަމަ ތިގެއަށް ދިޔައިރު ސަމީމް މަންމަ ވަރަށް ބަލި. އެ ބަލިހާލުގަ އުޅެ ސަމީމް މަންމަ މި ދުނިޔެ ދޫކުރީ. އޭރުއްސުރެ ކަލޭ ބެލީ އަހަރެން. އަހަރެންގެ އުފަން ދަރިއަކު ނެތީމާ އަހަރެން ދެކެނީ ތީ އަހަރެންގެ އުފަން ދަރިއެއްކަމަށް. ކަލެއަށާ މި ކުއްޖާފުޅަށް ގޮތެއް ވެއްޖެ އަހަރެންގެ ހިތް ހުއްޓިދާނެ. އެހެންވީމަ ކަލޭމެން ދެމަފިރިން ގެއިން ނެރުނީމަ މި ގެއަށް ގެނައީވެސް. ދައްތަ ދެން މާވަރަކަށް ވިޔަ ކަންތައްތަކާ ތި ކަންބޮޑުވަނީ. އެއްވެސް ކަމަކާ އެހާވަރަށް ވިސްނާކަށް ނުވާނެ. ދައްތަ ތި ކަންބޮޑުވަނީ އަހަރެމެން ދައްތަ ނުލާ ދާން އުޅޭތީ. އެހެންވެ މި ކުއްޖާފުޅު ތި ހިފަހައްޓަނީވެސް. އެހެންވެ މިފަހަރު އަހަރުން ދާނީ ދައްތަ ގޮވައިގެން. ދޯ ސަމީމް؟ ސަމީރު، ކޮބާ ކީއްވެފަތަ ތީނީ؟ ކަމެއްނުވެ ހަމަ އިނީ. ރޭ ފަތިހު ފެތުނު ތިގޭ ދޯނީގެ އެއްވެސް މީހަކު ފެނިއްޖެތަ؟ ހީއެއްނުވޭ ފެނުނުހެނެއް. މިއަދު ދިހައެއްގެ ހަބަރުގަ ގޮވި އެއްވެސް މީހަކު ނުފެންނަ ކަމަށް. އެހެންވެގެން ކަންނޭނގެ އަދިވެސް މަސައްކަތް ކުރިއަށް ގެންދަނީ. ނޫނަތޮޅުން ނިލަންދުއަށް ދަތުރުކުރި ރަސްދޫ ކަނޑިތޮޅިގޭ ވާފިރުގެ ކަނޑިކިޔާ ދޯނިން ދަތުރުކުރީ 28 މީހުންނާ ތިން ކުޑަކުދިންނެއް. އޭގެ ތެރެއިން އަންހެނަކާ ކުޑަކުއްޖަކު މިހާތަނަށް ވަނީ ފެނިފައި. މިމީހުން ފެނުނީ ޕިލައިގެމަތީގަ ތިއްބާ އެންއެސްއެސްގެ ކޯސްޓްގާޑަށޭ. އަދި ހަމަ ވަގުތުން އެމީހުން ސަލާމަތްކޮށްގެން ގެނެސް އައިޖީއެމްއެޗްގަ ފަރުވާދެމުން އެބަ ގެންދޭ. އިތުރު މީހުން ފެނޭތޯ އަދިވެސް ދަނީ މަސައްކަތް ކުރަމުންނޭ. އެ ސަލާމްވި ކުޑަކުއްޖަކީ މަގޭ ކާފަ ދަރިފުޅު ކަމަށް ވެސް ވެދާނެ. އަހަރެންގެ ގޮތްދޫނުކުރޭ ސަބަބުން އަހަރެންގެ ދަރިފުޅާ އޭނަގެ އަންހެނުން މި ދުނިޔެ ދޫކޮށް އެ ދިޔައީ. އަހަންނަށް މިހާރު ހުރިހާ ކަމެއް ވިސްނިއްޖެ. އަހަރެން މީ ކިހާ ބޮޑު އެކަނިވެރިއެއް. ދެން ހިތާމަ ނުކުރޭ. އެ ދުވަސް އެ ދިޔައީ. ދެން މި ކުއްޖާފުޅާ މެދު ވިސްނާ. ކަލޭ އަދި އެކަނިވެރިއެއް ނުވޭ. މިއީ ކަލޭގެ ހުރިހާވެސް އުއްމީދަކީ. މި ކުއްޖާފުޅުގެ ފުރާނަ ސަލާމަތް ކޮށްދިން ކަމަށްޓަކާ ހައްވައަށް އަހަރެން ޝުކުރު އަދާކުރާނީ ކޮން ގޮތަކަށްކަމެއް ވެސް ނޭނގެ. އެކަމަކީ ހަމަ ﷲގެ ކުޅަދުންވަންތަވެރިކަން. އަހަރެން މަސައްކަތް ކުރިން ސަމީމުއާ އޭނާގެ އަންހެނުން ސަލާމަތް ކުރުމަށް. ތަގުދީރުގަ އެގޮތް ވާން ނެތީ. އަހަރެން ކޮށްޕާލި ފިލާގަނޑުވެސް އެމީހުންގެ އަތަކު ނުޖެހުނު. ތިޔަ ދޯނި އުނގާ މިއައްޔާ މައުސޫމު ގޮތެއް ކާހީލާ ލޮލުގާ ވިދާލާ. ކޮބާ ކާފަ؟ ކާފަ ނިންދަވާ މި. އަހަރެން ހީކުރީ މަރީ މިރޭ ނާންނާނެ ކަމަށް. އެއީ މަރީ ދޭންޖެހޭ ރޭނު މިރޭ މީ. އައްޗި، ހީކުރާ ގޮތްދޯ؟ ކުރިން ރޭ އަހަރެމެން ހުރިހާ އެންމެން ގޮސްގެން ބުއިމަސް ކަލޭ އަތުން ދިޔައީ 100 ރުފިޔާއެއްނު. އެއީ ފެހީގެ ނޫޓެއްނު. އަހަރެން މިރޭ މިއައީ ރަތުގެ ނޫޓެއް ހިފައިގެން. ކޯ އިއްބެ؟ އޭނަސް ގޮވައިގެން ދޯ ދާނީ. ކުރިން ވެސް އިއްބެ ގޮވައިގެން ދިޔަ ރޭ އޮތީ މާ ބަދުނަސީބު ރެއަކަށް ވެފަ. އެހެންވެ މިރޭ ދާނީ ދެމީހުން އެކަނި، އިއްބެ ނުލާ. އެރޭސް ހުރިހާ ދެރައެއް ލިބުނީ އަހަންނަކަށްނު. އަޔާ ބުނީމެއްނު ދެ ތަށިސް ބޯލީ އަޔާއޭ. މަގޭ ތަށިސް ބޯލީ އަޔާނު. އެހެންވެ އިއްބެ ގޮވައިގެން ދިޔަ ރޭސް ބަދުނަސީބު ރެއަކަށް ނުވިއެއްނު. ދެން ހިނގާ އިއްބެ ގޮވައިގެން ދާން. ކިހިނެއްވީ؟ އަނެއް، އަހަރެން ގެނަ 500 ރުފިޔާއެއް ނެތޭ. ރަނގަޅަށް ބަލާބަ. އަޅެ ހަމަ ނެތޭ. އެކަމަކު އަޖައިބެއް ނުވާނެތަ؟ ތީ ވަރަށް ދެރަކޮށް. އަހަރެންވެސް ލާރިއެއް ނުގަނޭ. މަގޭ އަތުގަވެސް ނެތް ލާރި. އާ، ސޮރީ. އެއީ، އަހަރެން ފަހުން ގެންނަ ގޮތަށް ހަމަޖައްސަ ދީފާނަންތަ؟ އަހަރެން ގެނަ ލާރިކޮޅު ގެއްލިގެންނޭ މިއުޅެނީ. މިވަގުތު ދެވެން ނެތީ މިހެން އެބުނީ. ލާރިއެއް ނެތޭ. ތަންތަނަށް އައިސް ކައިގަންނަ ނުބޮވެން ތަނެއް ދޮރެއް. ބަލަ މިތާ ތަންތަނަށް ވަންނައިރު ޖީބުގަ ލާރި ހުރިތޯ ޗެކް ކުރަންޖެހޭނު. ކާނެ ވަރަކަށް ކައި ނިމުނީމަ ނޫނޭ ލާރި ހުރިތޯ ބަލަން ޖެހޭނީ. މިތިބި ދެމީހުން ފޮނުވާ ލާރި ބަލާ. ކަލޭ މިތާ ބަދިގޭ މަޑުކުރޭ އެމީހުން އަންނަންދެން. އެމީހުން ނައިހާ ކަލެއަށް ޖެހޭނެ ހަފްތާއެއް ވަންދެން މިތާ ބަދިގެ ތެރޭ ދަރި ދޮންނަން ހުންނަން. ދަރި ދޮންނަން ހުންނަން ޖެހޭނެ؟ ބަލަ ކާކާ ދިމާއަށް ކަލޭ ތިހެން ތިބުނީ؟ މިހެން މިބުނީ މީނދެ ފެންނަ ކުއްޖާ ދިމާއަށް. އާ، ތިން މީހުން ގިއްގަޅަން ދެން ކާލޭ ބުނި ލާރިއެއް ނެތޭ. ތެދެއްތަ ދަރިފުޅާ؟ ކިހާވަރެއް ބިލަށް އެރީ؟ ބިލަށް އެރީ 470 ރުފިޔާ. އެ ނުލިބިގެން ކަލޭ ވަޔާދާ ފުއްކަފަކޮޅެއް ހެން ތިޔަ އެނބުރެނީ. އާނ، ބިލް ކަނޑާ، ދަރިފުޅާ އާދޭ. ބައްލަވާ، ބާކީ. ބާކީ ވެސް ކަލެޔަށް. ކަލޭ ހީކުރީ މަގޭ ދަރިފުޅު ކަލޭ ދަރުވާނެ ކަމަށްތަ؟ އުޅޭ ހުސާމް. މީ އަނެއްކާ. ކިހިނެއް ހެވީ؟ އޭނައަށް ދޫ ލަނޑެއް ނުދޭނަން މިއަދު. ވަރިހަރާނެ އޭނަގެ ލަނޑަށް. ކަލޭ އޭނަދެކެ ތިހާ ރުޅިއެއް ތި އަންނަނީ އޭނަގެ ކުށަކީ ކޮބާ؟ މިއުޅެނީ ކޮންމެހެން އޭނަގެ މާބޮޑު ކުށެއް ނުވެގެނެއް ނޫން. މަގޭ އާދަޔަކީ ބަހަނާތަކެއް ދައްކާ މީހުންނަށް އަނިޔާވެރި. އަހަންނަކަށް ނޭނގެ ތީ ކާކު ކަމެއް. ދެން ދިޔަ ދިވެހި ފިލްމު ލަވް 90. އާ، ބެލިން. އާ، އޭގެ ނަން ވަނީ ދޮންއަންނާ. ދެން ބެލިންތަ ދިވެހި ފިލްމު ދެވަނަ އަނބި؟ އޭގެ ނަން ވަނީ ހާމިދު. އެއްގަހަކުން ޖަހާ ދެ ދޫނި މަރާލި ހާމިދު. މާތްރަސްކަލާނގެ ރަސްކަންފުޅަށްޓަކާ ބުނަން ތިހެން ނަހަދާ. އަހަރެންގެ ދަރިފުޅަށް އަނިޔާވެރި ނުވޭ. ސިއްތިފުޅު ހާސްނުވޭ. މީނަ ބަލާ އޮފީހުން އެބަ އާދޭ. އަހަރެން މި އޮފީހަށް އަންގާފަ. ކަތީބު ބުނީ ހަމަ މިހާރު މީނަ ބަލާ މީހަކު ފޮނުވަނީއޭ. ފޮނުވާނެ އަސްލު. ތިހެން ނަހަދާ. ކަތީބު ކާރި ބުނޭ މަ މީ ހުސާނޭ. މަ މީ ހުސާނެއް ނޫން، މަންމަގެ ހުސާނެއް ނޫން. އާސްތު ހަމަ އޮފީހަށް އަންގާފަތަ ތިޔަ؟ އާ، އެހެނެއް ނޫން ވާނީ. ކަލޭމެންނަކީ ނުލާހިކު އެކަނިވެރި ބައެއް. މަ މި ހީކުރީ ހަމަ ހަގީގަތުގައިވެސް ނުބައި މީހަކު އައިސް ކަލޭމެންގެ ލާރިކޮޅު ދަމައިގަންނަން އުޅެނީ ކަމަށް. މިހާރު މި ރަށުގައިވެސް މަދުމަދުން ނަމަވެސް މިކަހަލަ ކަންތައް ވޭވިއްޔޭ. އޭ، ފާސްވީ، ފާސްވީ. ކޮބާ އެނގިއްޖެ މިހާރު ވަރަށް އެކު ކުރެވިދާނެކަން. އަހަ. ސިއްތި ކީއްވެ މާ މޮޅިން ތި އިންނަނީ؟ އެއީ އެއްކަލަ އިހުސާނު ފިލްމު ކުޅޭށޭ ކިޔާގެން މިގޭ ތެރޭގަ ވަޅިއެއް ހިފައިގެން އުޅެނިކޮށް، މިހިސާބު މީހަކަށް ފެނިގެން އޮފީހަށް އެނގި މިހާރު ވީ ގެންގޮއްސަ ނޭނގޭ ވާނެ ގޮތެއްވެސް. އެއީ ދެން އޮފީހަށް ގެންދާވަރު ކަމެއްތަ؟ މިއަދު އިހުސާނު އުޅުނީ މޫނުމަތީގަ ބޮޑު ފޮތިގަނޑެއް އޮޅާގެން ވަޅިއެއްވެސް ހިފައިގެން. އަހަރެން ކިރިޔާ ބިރުން ފިއްކަނޑައިގެން ނުދިޔައީ. އާސްތަކަށް ނޭނގޭނެއެއްނު ބޮޑު ވަޅިއެއް ހިފައިގެން އިހުސާނު މަށާ ދިމާކޮށްލާނެ ކަމެއް. އަހަރެން މި އިހުސާނު މަންމަ ވިއްޔާ. ކޮބާ ދެން އާދަމްފުޅުގެ މަންޖެ އިހުސާނުގެ ކާވެނި ކަންތައް އޮތީ ކިހިނެއް؟ ކީއްކުރާނީ؟ އާދަމްފުޅުވެސް ބުނެފަ އޮތީ އެދެކުދިންގެ ކައިވެނި ކުރާނީ އަންނަ އަހަރުންނޭ. އެހެންނޫން ނަމަ، އެދެކުދިން ކައިވެނި ކުރުވާފަ އޮތް ނަމަ، ފަހަރެއްގަ ހަމަޖެހުމަކަށް އަތުވެއްޖައިސް. އަހަންނަށް ހީވަނީ ގިނަ ދުވަސް ވަންޏާ އާދަމްފުޅުގެ ޚިޔާލު ބަދަލުވާނެ. އެހެންވީމަ އަހަންނަށް ފެންނަނީ ސިއްތި މާލެ ގޮސް އާދަމްފުޅާ ބައްދަލުކޮށް ކައިވެނި ކަންތައް އަވަސް. މި އާދެވުނީ އާދަމްފުޅާ އެއްކަލަ ވާހަކަ ދައްކާލަން. މަވެސް މީންނަނީ ސިއްތިއާ މެ ދާން ބޭނުންވެފަ. މަށަށް ހީވަނީ މިހާރު އެކަންތައް ދެން އަވަސްކުރަން ވެއްޖެހެން. މާ ބޮޑަށް މިހާރު އެދެކުދިން އެތިބީ ބޮޑެތިވެފަ. ކައިވެނީގެ ކަންތައް ލަސް ކުރަން ވެއްޖިއްޔާ އެދެކުދިން ގޯޅިއެއްވެސް އަޅާފާނެ. ނޫނޭ، ނޫނޭ. އަހަރެން އެމަންޖެ އެއަށްވުރެ މާ ރަނގަޅު ކުއްޖެއް. އަހަރެން ބުނެފިއްޔާ އެމަންޖެ މިވަރު ކަމެއްވެސް ނުކޮށް ނުހުންނާނެ. ކާފާ! ކާފާ ހާދަ ލޯބިއޭ. އޭ، އޭ، ބަލަ، ބަލަ ތިޔޯ. ކާފާ، އަނެއްކާވެސް އެބައުޅޭ އޮލިމްޕަހުގަ ދިވެހި ފިލްމެއް އަޅުވަންވެ. މާ ލަސްވެއްޖިއްޔާމުން ފުރަތަމަ ރޭ ޝޯއިން ޓިކެޓެއް ނުލިބޭ. ބަލަ، ކިހާވަރެއްތަ ދޭންވީ؟ 200. ދީފާނަން ދަރިފުޅާ. ދަރިފުޅާ އެކަމަކު މިހާރު ތިހިރީ ބޮޑު ކުއްޖަކަށް ވެފަ. ކާފަ މި ނިންމަނީ ދަރިފުޅާ އަވަހަށް މީހަކާ ދެވަން. މީނދަ ފެންނަނީ އިހުސާންގެ މަންމަ. އޭނަވެސް އައިސް އިންނަނީ އެކަމާ. ކޮން އިހުސާނެއްތަ؟ އެއްކަލަ ކާފަ އަބަދުވެސް ކިޔަމެއްނު އިހުސާނެއްގެ ވާހަކަ. އޭނަ. ދެން އެހެންވީމަ؟ ކާފަ އަބަދުވެސް ބުނަމެއްނު ދަރިފުޅު ކައިވެނި ކުރަންވާނީ އޭނަޔާއޭ. އޭނަ. ނޫޅެން އަހަންނެއް ތިކަން ކުރާކަށެއް. ކާފާ، މިހާރު އަހަންނަކީވެސް ބޮޑު ކުއްޖެއްނު. ކާފަ އަހަންނަށް ކޮށްދޭންވާ ކަންތަކާ އަހަރެން ކުރަންވާ ކަންތަކާ އަހަންނަށް ވިސްނޭނެއްނު. އަހަރެން ކައިވެނި ކުރާނެ މީހަކު ހޯދާނީ އަހަރެން އަމިއްލައަށް. ކާފަ ކޮންމެހެން ކަންތަކާ އުޅޭނެކަށް ނެތް. ސުބްޙާނަﷲ، މިވީ ކިހިނެއް؟ އާދަމްފުޅު އެވާހަކަތައް ދެއްކީއްސުރެ އަހަރެން މިހިރީ ވަރަށް އުފަލުން، ވަރަށް ބޮޑު އުއްމީދަކާގެން. އަހަރެންގެ ދަރިފުޅު ކައިރީ ހުރިހާ ވާހަކައެއް ވެސް ދައްކާ ހަމަޖެއްސި. ދެން އެސޮރު ކައިރީ އަހަރެން ބުނާނީ ވެސް ކީކޭ؟ ދަރިފުޅު ތިހާވަރުވެފަ ހުރިއިރުވެސް ކާފަ ނުހުންނާނެ ދަރިފުޅާ ދިމާލަށް ބާރަށް އެއްޗެއްވެސް ބުނެފަ. މަރިޔަމްދެ ކާފަ ވީ ލޯބީގެ ބަދަލުގަ ދޭން އެންމެ ރަނގަޅު ގޮތަކީ ތީތަ؟ ދަރިފުޅާ، ކާފަ ދަރިފުޅަށްޓަކާ ނުކޮށްދެނީ ކޮންކަމެއް؟ ކާފަ އެވަރު އެކަމަކު ބުނީމަ ދަރިފުޅު ތީތަ ހަދަން އެންމެ ރަނގަޅު ގޮތަކީ؟ ކާފަ އަހަންނަށް މާފް ކުރޭ. ދެން ދުވަހަކުވެސް ކާފަ ދެރަވާކަށް ކަމެއް ނުކުރާނަން. އެކަމު އަހަރެން އެހެން ހަދަން ޖެހުނީ ސަބަބެއް ނެތިއެއްވެސް ނޫން. އެކަހަލަ ކަންތައް ނިންމަން ޖެހެނީ އެމީހަކު އަމިއްލައަކަށްނު. ހުރަސްއަޅާން ބަޔަކު ތިބިއްޔާ އެބަޔަކަށް ކިތަންމެ މަކަރެއް ހަދާނަމްވެސް. ކީކޭތަ ބުނަން ތިއުޅެނީ؟ ބުނަން މިއުޅެނީ އަންހެނަކަށް މީހަކާ އިނދެގެން ހުރެ އިތުރު ކައިވެންޏެއް ނުކުރެވޭނެ. މީހަކާ އިނދެގެން ހުރެ؟ އާ ކާފަ. އަހަރެން މިއުޅެނީ މީހަކާ އިނދެގެން. އަހަރެން ލޯބިވާ ކަހަލަ މީހަކާ ދިމާވީމަ އިނީ. ކާފަ ކައިރި ނާހާ ކައިވެނި ކުރަން ޖެހުނީ ކާފަ މާ ކުރިއްސުރެ އަހަރެން ކައިވެނި އެހެން ގޮތަކަށް ހަމަޖައްސާ އޮތީމަ. ދޮގު ތި ހަދަނީ. ކަލޭ ކިހިނެއް މަށަށް ނޭނގި މީހަކާ އިންނަނީ؟ ކާކު ވަލީ ދިނީ؟ އަހަރެން ކާފަގެ ނަމުގަ ސިޓީއެއް ލިޔެ ސޮއިކޮށްފަ ކޯޓަށް ފޮނުވި. ކާފަ ބަލިކަމުން ދެވެން ނެތީމަ ވަލީ އެހެން މީހަކާ ހަވާލުކުރި ކަމަށް ލިޔުނު. މާތް ކަލާކޯ، އަހަންނަކީ ކޮންކަހަލަ ބަދުނަސީބު މީހެއް؟ އަހަންނަށް މިލިބުނީ ކޮންކަހަލަ ގޮތްދޫ ނުކުރާ ދަރިންނެއް؟ ކާފާ، ރުޅި ނާދޭ. މީ ތަޤްދީރުގަ ރޭވިފައި އޮތް ގޮތް. ބައްޕާ، މާތްރަސްކަލާނގެ ރަސްކަންފުޅަށްޓަކާ އަހަންނަށް މާފް ކުރޭ. މީ ތަޤްދީރުގަ ހުރި ގޮތް. މިގޮތް ބަދަލެއް ނުކުރެވޭނެ. ދުރަށްދޭ އަހަރެން ކުރިމަތިން. ތިކަހަލަ ނުލަފާ ކުއްޖަކާ ހަތަރުކުޅި ހަމަކުރާކަށް އަހަރެން ބޭނުމެއް ނޫން. ބަލަ އަހަންނަށް އެފަދަ ބޮޑު އޮޅުވާލުމެއް އޮޅުވާނުލިޔަސް އަހަރެން މަރީ ހިތްއެދޭ ގޮތަށް ކަންތައް ކުރަން އެއްބަސް ވެއްޖާމުހޭ. ކައިވެންޏެއް ކޮށްގެން ދެމީހުން ދެތާ އުޅުނީމަ އެއީ ކޮން ދިރިއުޅުމެއް؟ މަރިޔަމް، ދެން އަހަރެން ކަލެއާ ހަތަރުކުޅި ހަމަކުރާނީ ވެސް ކަލޭގެ ފިރިމީހާ މާތް ކުރިމައްޗަށް ގެނެސް ދެމީހުން މަށަށް މާފަށް އެދުނީމަ. މާފަށް އެދުނީމޭ. އެ އިވެނީ އިޙުސާންގެ އަޑު. ދާންވެއްޖެ ސަރާ ދިމާ. އަހާ ކަލޯ، ކިހިނެއްވީ؟ ބުނީ ވިޔަފާރިކަމަށް ދޫކޮށްލީ އޮތްކަމުގެ ދެން ސަމާސައެއް ނަމަވެސް އެކަކަށް ނުކުރޭ. ވަޅި އެއްޗެހި ހިފައިގެން ގޮތުން އުޅެނިކޮށް ދެން މިތަނަށް ރިޕޯޓެއް އައިސް ހައްޔަރު ކުރާނީ އިނގޭ ބުނީ. އަލްޙަމްދުލިއްލާހި ޝުކުރު. އަހަރެން ހުންނަނީ ވަރަށް ދެރަވެފަ. ކޮބާތަ މަގޭ މަންމަ؟ މަންމަ ދިޔަ ކަލޭ ކާވެނީ ކަންތަކާ އާދަމްފުޅާ ބައްދަލުކުރަން މާލެއަށް. ދަމުން އަހަރެން ކާރީ ބުނީ އަންނަންދެން ބަލާލައްޗޭ އިޙުސާން. އާދަމްފުޅު ވެސް ހުރީ އަވަސް ކުރާ ގޮތަކަށް. I love you. I love you. ކީއްވެތަ؟ I love you. I love you. މަންމާ، އާދެބަލަ. މި ވޭތުވެދިޔަ ތިން ދުވަސް ތެރޭ އަހަރެން މި ހުންނަނީ ވަރަށް ނުތަނަވަސްވެފަ. ކޮބާތަ މަރިޔަމް؟ ގޮވައިންތަ ތިއީ؟ ޚަބަރުދާރު، މަގޭ ކައިރީގަ ނުލަފާ އަންހެން ކުއްޖާގެ ވާހަކަ ނުދައްކާ. ސަމާސަ ނުކުރޭ މަންމާ. އަހަންނަށް އެނގޭ މަންމަ ތި ކުރަނީ ސަމާސަ. މަންމަ ބުނީމެއްނު ކުއްޖާ ވަރަށް ރަނގަޅުވާނެ. މަންމަ ބުނަމެއްނު މަރިޔަމްއަކީ ވަރަށް ހިތްހެޔޮ ކުއްޖެކޭ. ކައިވެނި ކުރަން ވެސް ވާނެ. ނޫނޭ ދަރިފުޅާ، މަންމަ މި ބުނީ ހަމަ ތެދެއް. މަންމަ ލަދުން ފިއްކަނޑުވާލާފި. މަންމަ އެގޭގަ އިންދާ އާދަމްފުޅު އެ ކުއްޖާ އެ ވާހަކަ ދެއްކީމަ، އެ ކުއްޖާ އާދަމްފުޅާ ޒުވާބު ކުރީ. މަންމަ ވެސް ހުރީ އެ ކުއްޖާޔާ ދަރިފުޅާ ދެވަން ނިންމައިގެން. ދެން އެކަމަކު ލާހިކެއް ނޫން މަންމަގެ ދަރިއަކު އެ ކުއްޖާޔާ އިންނާކަށެއް. ނޫޅެން އަހަންނެއް ތިކަން ކުރާކަށެއް. ކާފަ، މިހާރު އަހަންނަކީ ބޮޑު ކުއްޖެއްނު. ކާފަމެންނަށް ކޮށްދޭންވީ ކަންތަކާ އަހަރެން ކުރަންވީ ކަންތަކާ އަހަންނަށް ވިސްނޭނެއްނު. އަހަރެން ކައިވެނި ކުރަން މީހަކު ހޯދާނެ އަހަރެން އަމިއްލައަށް. ކާފަ ކަމުން ކަންތަކާ އުޅެންކަންނެ. އެހެންތަ؟ ހަމަ ހިލާ ތިހެން ވިޔަކަ ނުދޭނަން. މީ ހިތްވަރު ތެރުގަ ހުއި ސިއްތިފުޅުގެ ބަނޑުން ވިހޭ އަހުމުރާނު މީހެއް ހޯދާނެ އަހަރެން އަމިއްލައަށް. ކާފަ ކަމެއް އެކަމަކަށް އުޅޭނެ ކަންނެ. މަންމާ، މަންމަ އައީ ވަރަށް ދެރަވެގެން ދޯ؟ އަހަންނަށް އެނގޭ މަންމަ ދެރަވާނެކަން. އަދި އަހަންނަށް އެނގޭ މަންމަ އަހަރެން ދެކެ ލޯބިވާކަން ވެސް. މަންމަ އަހަރެން ދެކެ ލޯބިވާތީ އަހަންނަށް ރަނގަޅު މުސްތަޤްބަލެއް އެދެނީ. އެހެންވެ މަންމަޔަށް މި ދެ އާއިލާގެ ތަފާތު ނުވިސްނުނީ. މަންމާ، ނާކާމިޔާބުވުމަކީ ކާމިޔާބުވުމުގެ ތަޅުދަނޑި. އެކަކު ނެތިއްޔާ އަނެކަކު ވެސް ހުންނާނެ. މަންމަގެ ދަނބިދަރިއަކަށް މިގެޔަށް ގެންނާނީ މަންމަ ހިތް އެދޭ، މަންމަ އުފާވާ ވަރުގެ ކުއްޖަކު. މަންމަ ހިތްހެޔޮ ކުރާތި. އަހަރެން މިދަނީ މާލެއަށް. އިޙްސާން! ދަރިފުޅާ އިޙްސާން! ދަރިފުޅާ! އިޙްސާން! ދަރިފުޅާ އިޙްސާން! އިޙްސާން! ލާ އިލާހަ އިއްލައްލާހް. ހާމިދު. އެއްގާގަނޑެއް ޖަހާ ދެދޫނި މަރާލާ ހާމިދު. ކަލެޔާ ހެދި އަހަރެން އޮފީހަށްވެސް ގެންގޮސް. ރޭ މިއަދު ނިކަން ބަލާނެ ކާކު ހޯދާނެ. ހާމިދު! ހާމިދު! ހާމިދު، ހާމިދު. ހޭ، ހޭ. ހާމިދު، ހާމިދު. ހޭ. ކޮބާ ޖަމްމު ހަސަން؟ ނޭނގެ، އޭނަ ނުފެންނަތާ ދެތިން ދުވަސް ވެއްޖެ. މޫސަޔާ ސިރާނިޔާ ބުނޭ އަހަރެން ދަބަސް ހިފައިގެން މިތާ މަޑުކޮށްގެން މިހިރީ. އެމީހުން ބުނީ ޖަމްބު ހަސަނު ގޮވައިގެން އަންނާނަމޯ. އެހެން ބުނިތާ މިހާރު ބައިގަޑިއިރު މިވީ. ދެން ކިހިނެއް މިވަރުން ފިލްމު ކުޅޭނީ؟ ކަލޭވެސް ތީ ފިލްމު ކުޅޭ މީހެއްތަ؟ ސާބަސް ހާމިދު. ކަލޭމެން އެއްކަ އަނެއް ރަށަށް ގޮސްގެން އުޅުނުއިރު ކަލޭމެންގެ ޕްރޮޑިއުސަރު އަހަރެން ކައިރިއަށް ވެސް އައި މަންޒަރެއް ކުޅެދޭތި. އެކަމު އޭރު އަހަރެންގެ މަންމަ ވަރަށް ނުގަބޫލު. ވެދާނެ އެހެން. އެހެން ކުދިކުދި ތަންތަންކޮޅު ކުޅުވަން ވަރަށް ގިނަ މީހުން ކައިރިއަށް ދޭވިއްޔަ. ކަލޭ ތިއުޅެނީ ކޮން ފިލްމެއްގެ މަންޒަރެއް ނަގަންތަ؟ މީ ދުންތަރި. އެއްކަ ޓެޑްރީ ހަދާ ފިލްމް. އެކަމު ބުނަން މިހެން އިންތިޒާރު ކުރުމަކީ އަހަންނަށް ވަރަށް އުނދަގޫ ކަމެއް. ނެތްތަ ކަލޭމެން ހަދާ ފިލްމަކުން ތަންކޮޅެއް ދެވޭކަށް؟ ކޮންމެވެސް މައްސަލައެއް ނެތް. ކުޅެދީފާނެ. މިހާރު މި ހަދާ ފިލްމަށް ކާސްޓުން ހޮވަނީ މަށެއް ނޫން. އެ ފިލްމަށް ކާސްޓުން ހޮވަނީ އަހުމަދާ ހުސެން. ކަލޭ އެދެމީހުން ކުރެ މީހަކާ ބައްދަލު ކުރޭ. މިއަދު އެ ފިލްމު ފުރަތަމަ ޝޮޓް ނަގާނެ. އެމީހުން އުޅޭނެ ވީޑިއޯ ލާސާނީގަ. އެހެން ނަހަދާ. އަހަންނެއް ނުވެސް ދަންނަމޭ އެމީހުން. ނުދަންނަމޭ؟ ކަލޭ ފިލްމު ކުޅޭ މީހަކު އެމީހުންނެއް ނުދަންނަންތަ؟ އަހަ، ދަންނަ. މިބުނީ އަނެއްގޮތަށް އެހާ ރައްޓެއްސެއް ނުވާނެ. ހާމިދު ދާންވީނު އަހަރެން ގޮވައިގެން. އަހަންނަށް ޗާންސް ލިބިއްޖެ ހާމިދަށް ވެސް ރަނގަޅު އެއްޗެއް ދޭނަމޭ. އެހެން ވެއްޖެ ކަލޭ ހަވީރު 4 ޖަހާއިރު ހުރޭ ލާސާނީ ދޮރުމަތީގަ. އަހަރެން އެތަނަށް ދާނަން. ލާސާނީ ދޯ؟ އާ، މައްސަލައެއް ނެތް. އަހަރެން ދާނަން. އިނގޭ. ޖެހުނީ ބޮޑު ކަމެއް. ކޮންތާކުބާ ލާސާނީ ހުންނަނީ؟ އައްސަލާމް ޢަލައިކުމް. އޭ، އޭ، މިއޮތީ ކައި ކޮތަޅު. އާ، ތި ތާއިންދެ. މީގަ އެއްޗެއް ކިހާވަރެއް ދީފަ؟ އަހަންނަކަށް ނޭނގެ މީގަ އެއްޗެއް. އެ މި މިހާރުގެ ފެޝަން ޖީންސާ ޓީޝާޓް. އަހަރެން އަތަކު ނެތް މިކަހަލަ އެއްޗެއް ގަންނަ ވަރަކަށް ލާރި. އެކަމު ކަލޭ މި ވިޔަފާރި ކުރަންޏާ އަހަރެން ކުޑަ ދުވަސްކޮޅެއް ފަހުން ގެންފާނަން. ކުޑަ ދުވަސްކޮޅެއް ފަހުން. ދެން އެކަމު އަހަރެން ބޭފުޅެއްގަނެ އެއްޗެއް މިހާރު ކަލޭ. އަހަރެން އަތު އޮތީ 138 ރުފިޔާ. މީ މަގޭ މުޅި ބަޖެޓް. އެހެންވިޔަ ތި ލާރިކޮޅު ގެނޭ. އަހަރެން ދީފާނަން ތި ހުރިހާ އެއްޗެއް. މި ހުރިހާ އެއްޗެއް 138ކަށް. އަހަރުމެން ދެން މި ރަހުމަތްތެރި ވެސް ވީނު. ކަލޭ ލައިގެން ތިހިރި ހެދުމުން ވެސް އިނގޭ ކަލެއަކީ ނިކަމެއްޗެއްކަން. އެހެންވީމަ ނިކަމެއްޗަކަށް އެހީވުމުގެ ގޮތުން މިހާ ކުޑަ އަގަކަށް މި ދެނީ. ދެން އަވަސްކުރޭ. ގެނޭ. އެކަމު މި ލާރިކޮޅު އެއްކޮށް ދިނީމަ އަހަރެން ހުންނަން ޖެހޭ ނުވެސް ކައި. އެކަމަކު ދެން ކިހާ ރަނގަޅަކަށް އަހަރެން މި ނިންމީ. ކަލޭ އަތުގަ އޮތީ ތިހާ ކުޑަ ލާރިކޮޅެކޭ ބުނީމަވެސް އަހަރެން މި ނިންމީ މި ހުރިހާ އެއްޗެހި ކަލެއަށް ދޭން. އަހަރެން އަތުގަ ހުރި ލާރިކޮޅު އެއްކޮށްދީފަވެސް މި އެއްޗެހި ބޭނުން. އެކަމަކު އަހަރެން އަތުގަ ހުރި ހުރިހާ ލާރިކޮޅު އެއްކޮށްދީފިއްޔާ އަހަރެން އަތުގަ ނޯންނާނެ ސައިތައްޓެއް ބޯލާނެ ވަރުވެސް. އޭރުން ކަލޭ ނިކަމެއްޗަކަށް ހީވި ކަމަކަށް ނުވާނެ. އެހެންވެއްޖާ ދެން ގެނޭ 135. ހާ، 100 ދެން. ދެން ގެނޭ. 100 ރުފިޔާ ވެސް ހެވޭ. އެންމެ 100 ރުފިޔާގެ ވިޔަފާރިއަކަށް ކިހާ ވަގުތެއްތަ މި ގެއްލުނީ؟ މީ އަހަރެން ބުނާ ވާހަކަ. އިއްޔެ އެހާ ރަނގަޅަށް ވާހަކަ ދައްކާ 4 ޖަހާއިރު ގަޑިއަކީ ފިލްމުގެ ބަތަލެއް ބަތަލާއެއް ނާދޭ. އެހެންވީމަ އަހަރެމެން ވާނީ މިކަހަލަ ކަންތަކެއް ނުކުރެވޭނެ. މިރަށުގެ ސްޓާރުންގެ މަގުސަދަކީ ފިލްމެއް ހަދަން މީހަކު އުޅެފިއްޔާ އެމީހަކު އިނދަޖައްސާލުން. މިއަދު ޖެހޭނީ ސްޓާރުންގެ މައްސަލަ، މާދަން ޖެހޭނީ ޑައިރެކްޓަރުންގެ މައްސަލަ. މިހެން ގޮސް މީ ނިމެން އޮތް ކަމެއް ނޫން. މީހަކާ ކޮންޓްރެކްޓެއް ހަވާލުކޮށްފިއްޔާ ދެން ޖެހޭނީ އެމީހަކު ކޯޓަށް ދާން. މިވަރަށް ރަނގަޅުވާނެ މިކަން ހުއްޓާލިޔަސް. އެމީހުންނަކަށް ހާސްވާނެ ކަމެއް ނެތް. ފިލްމު ކުޅެން ވަރަށް ކަމުދާ ކަހަލަ ގޮލަޔަކު އިއްޔެ މަށާ ވާހަކަ ދެއްކި. ކޮބާ އޭނަ؟ ދޭބަ އޭނަ ގޮވައިގެން އަންނަން. އަހަރެން އޮންނާނެ އޭނަ 4 ޖަހާއިރު މިތަނަށް އަންނަން ބުނެފަ. ހީވަނީ މިހާރު އޭނަ އަންނާނެހެން. މިހާރު އެއޮތް 4 ޖަހަނީ. ހިނގާ ބޭރަށް ދާން. އަދިވެސް އޭރު ޝޫޓިންގަ އުޅުނުއިރު ގެންގުޅުނު ދަބަސްގަނޑު ވެސް ހިފައިގެންތަ ތި އުޅެނީ؟ މީތަ އޭނަ؟ ބަލާލަން ރަނގަޅު. ފިލްމު ކުޅެން އަންނަ ގިނަ މީހުންގެ ނޭދެވޭ ސިފައެއް ހުރޭ. އެއީ ގަޑިއަށް ފަރުވާތެރިވުމާ އިތުބާރު ނޯންނަކަން. ކޮން ނަމެއްތަ ކިޔަނީ؟ އަޅުގަނޑަށް ކިޔަނީ އިޙްސާން. އިޙްސާން، ކަލޭ އެކްޓު ކުރެވިދާނެތަ؟ މިހާރުވެސް އޭނައަކީ އެކްޓަރެއް. މިއަދު އަހަންނާ ދިމާވީސް ޓެޑްރީގެ ދުންތަރީގެ މަންޒަރެއް ނަގަން އުޅެނިކޮށް. ދުންތަރީގެ މަންޒަރެކޭ؟ އަހަރެން ހަމަ ގައިމުވެސް އިއްޔެ ހަތަރު ދަމު އެ ސްޓޫޑިއޯ ތެރޭގަ އުޅުނީ. ދުންތަރި އަދި ނުވެސް ފައްޓާ. މިހާރު އެމީހުން މަސައްކަތް ކުރަނީ އެހެން ފިލްމެއްގަ. ކަލޭ ކީއްވެ ދޮގު ހެދީ؟ އެއީ ދޮގެއް ނޫން. އިޝްތިހާރެއް. އިޝްތިހާރު ދައްކާ ވާހަކަތައް އެއީ ދޮގެއްކަމަށް ބަލައިގެން ނުވާނެ. ތިހެން ބަލަންޏާ ފޫބެދޭނެ އެއްކަމެއް ވެސް ނޯންނާނެ. މުޅިން ދޮގު. ހުސް ދޮގު. ކަލޭމެން ރޭޑިއޯ އަޑު އަހަންތަ؟ އެކަކު ބުނަނީ ކޯސްޓް ކިރަކީ އެންމެ މީރު ކިރޭ. އެއަށްވުރެ މީރު ކިރެއް ނުހުންނާނެ. ހަމަ އޭގެ ފަހަތަށް އެކަކު ބުނަނީ ޑަޗް ލޭޑީއަކީ އެންމެ މީރު ކިރޭ، އެންމެ މޮޅު ކިރޭ. އަނެއްކާ އެކަކު ބުނަނީ އެންކަ މިލްކަކީ އެންމެ ހަށިގަނޑަށް ފައިދާހުރި ކިރޭ. އެއަށްވުރެ މީރު ކިރެއް ނުހުންނާނެ. އެކަމަކު އެ ހުރިހާ އިޝްތިހާރެއްގެ ފަހަތުން އެކަކު ބުނަނީ މައިމީހާއިން ކިރަކީ ކުޑަދަރިފުޅަށް އެންމެ ފައިދާހުރި ކިރޭ. އެހެންވީމަ ހަގީގަތް އޮންނާނެ ހަމަ އޮންނަ ގޮތަށް. އެއަކަށް ބަދަލެއް ނާންނާނެ. އެހެންވީމަ އިޝްތިހާރަށް މަ ކޮންމެ ވާހަކައެއް ދެއްކިޔަސް އެކްޓަރަކު ވާނީ ހަމަ އެކްޓަރަކަށް. ފިލްމު ކުޅެން ޗާންސް ނުލިބި ތިބެދާނެ އަހަރެން ކަހަލަ ކިތަންމެ އެކްޓަރުން. އެކަމަކު އެކްޓަރަކު ވާނީ ހަމަ އެކްޓަރަކަށް. ބަރާބަރު. ތި ދެއްކި ވާހަކައިން ކަލޭ 50% ފާސް ވެއްޖެ. 50% ފާސް ވެއްޖެ އަދި އޮތީ ނިމިފަ. އަނެއް 50% ފާސްވާނެ ކަމުގެ ގެރެންޓީ އެބައޮތް. މަޑުކޮށްލަ. އޭ، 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 މިއުޅެނީ ވަރަށް ބޮޑު ކަމެއް ޖެހިގެން. ވަރަށް ބޮޑު ކަމެއް މީގެ. މިކަން ކޮށްލަދީބަ. ވަރަށް ކުޑަކުޑަ އިރުކޮޅަކަށް މިތާ މެހެރީ ސްޓޫޑިއޯ ކައިރި ޖައްސާދީބަ. މެހެރީ. އައްޗު، މީ ހާދަ އެހެން ވައްތަރެއްގެ މީހެކޭ. އަހަންނަށް ހިޔެއްނުވޭ މީ އޭނަ ދަންނަ ކުއްޖެއް ހެންނެއް. މިހިރީ ކުއްޖަކު ހޯދާ. ކެމެރާ ނެރޭ. މަންޒަރު ދައްކާ. މިހިރީ އަމިއްލަ އެދުން ފޯވެފާ ހުރި ނުބައި މީހާ. ތީ އަންހެން ކުއްޖާގެ ބައްޕަ. މިހިރީ ބަތޮލާ. މަމީ ނިކަމެތި ފަޤީރު ބަތޮލެއް. ކީއްކުރަން މިހާރު ތިއައީ؟ މިއައީ ކަލޭ ދަރިފުޅު ގެންދަން. އެހެނެއް ނުގެންދެވޭނެ. އޭނައަކީ މަގޭ ވާންއުޅޭ އަނބިމީހާ. މީގެ އެތަކެއް އަހަރު ކުރިން ޝިރާނީއަށް މަގޭ ކާވެނި އޮތީ ހުސެން ހަމަޖައްސަވާފަ. މައިންބަފައިން ދަރިންގެ ކާވެނީގެ ކަންތައް ހަމަޖެއްސި ޒަމާން ފާއިތުވެ ހިނގައްޖެ. މީކީ އެ ޒަމާނެއް ނޫން. ކަލޭމެން ތިއުޅެނީ އަދިވެސް ހާދަ ފަހަތުގައި. ބަލަ، އެގޮތަށް އެކަންތައް އޮތީ ދަނޑިފަނުންގެ އަޅައިގެން އުޅުނު ޒަމާނުގައި. ޝިރާނީ އަހަރެން ދެކެ ލޯބިވޭ. އަހަރެން ވެސް ޝިރާނީ ދެކެ ލޯބިވަން. އަހަރެމެން ދެމީހުން މިތިބީ އެކަކު އަނެކަކު ދެކެ ވަކި ނުވެވޭވަރަށް ލޯބި. ހަގީގީ ލޯތްބަކަށް އެއްވެސް މީހަކަށް ހުރަހެއް ނޭޅޭނެ. މީކީ ދޮންހިލަޔާ އަލިފުޅުގެ ޒަމާނެއް ނޫން. މުއްސަނދީން ގޭދޮރަށް ފަގީރުން ސަލާން ޖަހަންދީ އެވޭލާ ޒަމާނުގަ. މީކީ އެޒަމާނުގެ މީހުން އުޅޭކަށް މާ ރީތި ގޮތެއް ނޫން. ދެންމެ ކަލޭ މަށާ ދިމާލަށް ބުނީމެއްނު ކަލޭމެން ތިއުޅެނީ ހާދަ ފަހަތުގައޭ. އަހަންނަށް ހީވަނީ ކަލޭ ތިއުޅެނީ އަހަންނަށްވުރެ ފަހަތުގަހެން. މިހާރު މުޅި ދުނިޔެ މިއޮތީ ހުދުވެފަ. ވަށާގެން ބަލާލިޔަސް ފެންނާނީ ބިލްޑިންގުތައް. ނޭނގެންޏާ ދެނެގަނޭ. ޝިރާނީ މިހާރު އެހެރީ 18 އަހަރު ފުރިފަ. އޭނަ ލޯބިވާނެ މީހަކާ އިންނާނެ މީހަކު ހިޔާރު ކުރާނެ އޭނަ އަމިއްލައަށް. ގާނޫނުވެސް އެގޮތަށް ތަންދޭ. ދަރިފުޅު މިހިރަ މީހާ ދެކެ ލޯބިވޭތަ؟ އަދި ބައްޕަ ދޫކޮށްލާ އޭނައާއެކު ހިނގާދާނަންތަ؟ ބައްޕާ، ތިޔަހެން ނުބުނޭ. އޭނައަކީ ގޮތެއްފޮތެއް ނެތް މީހެއް ނޫން. އެކަމަކު ބައްޕަ ތިއުޅެނީ ގޮތެއްފޮތެއް ނެތް މީހަކާ އަހަރެން ދެވަން. އަހަރެން ހަމަ ހިލާ އެހެން ދޭނަން. ހީރޯ، އަހަރެން ހީރޯއާއެކު ގެންދޭ. އަހަރެން ލޯބިވަނީ ހީރޯ ދެކެ. ހީރޯ، ހީރޯ މިއޮތީ ދައްކައިދިނީ އަހަރެންގެ ލޯބިވާ މީހެކޭ. ޚަބަރުދާރު! އަތްނުލާތި. ތިއުޅެނީ ކޮންމެ މީނަ ދެކެ ލޯތްބަކުން. ތިއުޅެނީ މީނަގެ ބައްޕަގެ މުއްސަނދިކަން ފޭރިގަންނަން. މީނަ ގާތް ދެން ފުންއިނގިލި ކުރި ޖައްސާލިޔަސް ހުޅުހުޅު ޕާޕަރު އަޑު ގޮއްވާލާ. ސާބަސް ކަލޯ، 100އަކުން 100. ކޮން ސާބަހެއް ދޭކަށް؟ ބަލަ ހާމިދު، އަދިވެސް ތިހިރީ މަންޒަރުގަތަ؟ މަންޒަރު ނިމުނީއޭ. އޭ، ކަލެއަށް ކެރިދާނެތަ ފިލްމެއް ކުޅެން؟ އާ، ކެރިދާނެ. އެކަމް ޝަރުތެއް އޮވޭ. އަހަރެން ކުޅޭ ކޮންމެ ފިލްމެއްގެ ބަތަލަކަށް ވާން ޖެހެނީ މީނަ. އަހަރެންނަށް ކިޔަނީ ނިންމާ. އަހަރެން ގޮވާލުމުން ނިމްނާ އައިސް އެކަމަށް ޝުކުރު އަދާކުރަން. އަހަންނަށް މި ފުރުސަތު ލިބުނީ ނިންމާގެ ސަބަބުން. ނިކަމެތިކަމެއް ޖެހިގެން ކަރާމާ އަންނަން ޖެހިއްޖިއްޔާ ފުރާނައިން ވެސް ޤުރުބާން ވާނެ. އަޅެ ބުނެބަ ދެން ކިހިނެއްތަ ހަދާނީ؟ އަހަންނަށް ކާފަ ކައިރި މިހާރު މިއޮތީ މި ދޮގުވެސް ހެދިފަ. އަހަރެން ކާފަ ބުނި ކައިވެންޏަށް އިންކާރު ކުރީވެސް ހަމަ އަޔާއަށްޓަކާ. އެކަމް އަޔާ ބުނީ އޭސީސީ ނުނިމެނީސް ކައިވެނި ކުރެވޭކަށް ނޯންނާނެޔޯ. ކިހިނެއްފަތަ އިއްބެ ތީނީ؟ އަހަރެން މި ދައްކާ ވާހަކައެއް އިއްބެގެ ވެސް އެއްވެސް އިންޓްރެސްޓެއް ނެތީތަ؟ ނޫނޭ މަރިޔަމް. އަހަރެން މި ވިސްނަނީ ތިކަމާ ހަދާނެ ގޮތަކާމެދު. އެއްވެސް ކަހަލަ ރަނގަޅު ހިޔާލެއް ނައި. މަށަށް ފެންނަނީ ކާފަ ކާރިއަށް ގޮސް ސާފު ސީދާ ބަހުން ހުރިހާ ކިޔާދޭން. ކީކޭތަ ތި ކިޔަނީ؟ މަރީ ގޮސް ކާފަ ކާރި ބުނޭ، މަރީ ލޯބިވަނީ އަޔާޒް ދެކޭ. އަދި އެ ލޯބީގެ ހައްގުގަ ކާފަ އޮޅުވާލެވުނީއޭ ބުނެ އެކަމަށް މާފަށް އެދޭ. އިއްބެ ތިއުޅެނީ އަދި އަހަރެން ކާފަގެ ވަރު ނޭނގެންނޭ. އަހަރެން ގޮސް ކާފަ ކައިރީ ތިހެން ބުނެފިއްޔާ ކާފަގެ ހިތްވެސް ހުއްޓިދާނެ. އަހަންނަށް ފެންނަނީ ކޮންމެސް ތާކުން މީހާގަނޑަކު ހޯދަން. އެކަމު ގޭތެރޭގަ އެގޮތަށް ކާފައަށް އޮޅުވާލައިގެން އުޅެވޭނީ ފުދޭވަރަކަށް ވިސްނުން ރަނގަޅު މީހަކަށް. ދެން އަޅެ ބުނެބަ، ކޮންތާކުންތަ އަހަރެން އެކަހަލަ މީހަކު ހޯދާނީ؟ ދެން ކީކޭ ބުނާނީ ތިކަމާ؟ ހިނގާބަލަ ފެނޭތޯ ދަމާ. އޭ މަރިޔަމް، މަރިޔަމް. އެބައޮތް ރަނގަޅު ޚިޔާލެއް. ހިނގާ މިތަނަށް ވަދެ އެކްޓަރަކު ހޯދަން. އޭރުން ކާފައަށް ކިތަންމެ ރަނގަޅަކަށް ވެސް އޮޅުވާލެވިދާނެ. ގޭތެރޭގަ ކަލޭގެ ފިރިއެއްގެ އެކްޓް، ބޭރުގަ އެހެން ކޮންމެސް މީހެއް. ކޮށްލާ ރަނގަޅު އައިޑިއާއެކޭ. އޭ، ކޮބާ މިތާ ސްޓޫޑިއޯއަކީ؟ މިތާ އެތެރޭގަ ހުންނާނެ. އޭ، ކީއްކުރަންތަ އަނެއްކާ؟ ފިލްމެއް ކުޅެންތަ؟ ފިލްމެއް ކުޅޭކަށް ނޫން. ފިލްމެއް ކުޅުވަން. އެއްވެސް އެކްޓަރަކު އެތެރޭގަ އެބައުޅޭތަ؟ ނޫނޭ، އެތެރޭގަ އުޅުނީ ހަމަ އެންމެ އެކްޓަރެއް. މިހާރު މި ނިކުމެގެން ދަނީ. އޭ، މިއުޅެނީ ވަރަށް ބޮޑު ކަމަކުއޭ. ކަލެއަށް ވެދާނެތަ؟ ކޮން ކަމެއްތަ؟ ބޮޑު ކަމެކޭ ބުނެފަ ވެދާނެހޭ އެހީމަ ކިހިނެއްތަ ޖަވާބު ދޭނީ؟ ފުރަތަމަ ބުނެބަ ތި ކަމެއްގެ ވާހަކަ. އަހަރެން ބުނާ ރޯލެއް ކުޅެދޭންވީ. މުސާރައަށް މަހަކު 5000 ރުފިޔާ ދޭނަން. ހޭ؟ ކީކޭ؟ އަދި އެއްފަހަރު ބުނެދީފާނަންތަ؟ ތި ހާދަ އަޑުއަހާ ހެއްވާ އަދަދެކޭ. މިބުނީ 5000 ރުފިޔާ ދޭނަމޭ. އަހަރެން ބުނާ ރޯލެއް ކަލޭ ކުޅެދޭންވިއްޔޭ. 1000 ރުފިޔާ ކޮއްތަށް، 2000 ރުފިޔާ ކޮޓަރިއަށް، ބާކީ 2000 ޕޮކެޓް މަނީ. މައްސަލައެއް ނެތް، ކުޅެންވީ. ވަރިހަމަ ކޮންމެ ރޯލެއް ވިޔަސް. އެކަމު ބުނަން، ކޮޓަރިއެއް ކުއްޔަށް ހިފައިގެން އެތަނުގަ ކައިގެންނެއް މި ވަޒީފާއެއް އަދައެއް ނުކުރެވޭނެ. އާ، އެއީ ތެދެއް. ނިދުމާ ކެއުން އޮންނަންވާނީ އަހަރުންގެ. ކަލޭގެ އެއްވެސް ކަމަކަށް ހަރަދު ކުރާނެކަމެއް ނެތް. ތިއޮތީ އޮޔާ ދަމާ. އަލްޙަމްދުލިއްލާހި ޝުކުރު. މީހުން ބުނަނީ ނަސީބަކީ ކަތީބަކު ދޭ އެއްޗެއް ނޫނޭ. އަހަރެން މިހިރީ ތައްޔާރަށް. ހިނގާ ދާން. ނަސީބެއް. އަހަ، ހާދަ ޒުވާނޭ. އަހަރެން ހީވެސް ނުކުރަން ތިހާ ޒުވާން ވާނެ ކަމަކަށް. މާތް ކަލާނގެ ކުޅަދުންވަންތަވެރިކަން. މަރީ ބުނި 62 އަހަރޭ ވާނީ. ކީކޭ ތި ކިޔަނީ؟ މަރިޔަންނާ ކައިވެނިކޮށްގެން ވީ ދުވަސްތަކުގަ ކޮންމެ ދުވަހަކުވެސް އަހަރެން ބުނަން މިގެއަށް ގެނެސްދޭށޭ. ތީ މަރީގެ ފިރިމީހާ؟ މަށަށް މިހުރެނީ ހަމަ ނޭނގިފައޭ. މަޑުކޮށްލައްޗޭ އެބަ އަންނަން. ދޭ، ދޭ. އާދަމްފުޅުބޭ، އާދަމްފުޅުބޭ އިންތިޒާރު ކުރި ކަންތަކާ އެދުވަސް މިއޮތީ އައިސް ޖެހިފަ. ކޮންކަމެއްތަ؟ ކޮން ދުވަހެއްތަ؟ ހިނގާބަލަ އިހަށް ގޭތެރަށް. މަރިޔަން އޭނަ އޭނާގެ ފިރިމީހާ ގޮވައިގެން އައިސް. އާ، އެ ހުރިހާ ވާހަކަތައް އަހަރެން ފިލާވަޅެއްހެން މިހިރީ ދަސްކޮށްގެން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އަޅުގަނޑުމެންނަށް މިތިބީ ވަރަށް ބޮޑު ކުށެއް ކުރެވިފަ. އަޅުގަނޑުމެންނަށް މާފު ކުރައްވާ. ކާފަގެ އާބަހަކާ ނުލާ ކައިވެނި ކުރެވުނީ އަޅުގަނޑުމެން ދެމީހުންނަށް ވެވިފަ ތިބި ލޯތްބެއްގެ ބޮޑުކަމުން. އެހެންތަ ދަރިފުޅާ؟ އަޅުގަނޑު އުއްމީދު ކުރަން ކާފަޔަށް ވެސް މިކަން ވިސްނިލައްވާނެ ކަމަށް. އަދި އަޅުގަނޑުމެން އެގޮތަށް ކައިވެނި ކުރި ނަމަވެސް ކާފަޔަށް ގަދަރު ކުޑައެއް ނުކުރަން. އަޅުގަނޑު މަރިޔަންއާ ބައްދަލުވާ ކޮންމެ ފަހަރަކު ކާފަގެ ވާހަކަ ދައްކަން. މަރީ ކާފަ ދެކެ ވާ ލޯތްބާ، ކާފަ މަރިޔަންއާ ދޭތެރޭ ބަހައްޓާ އޯގާތެރިކަމުގެ ވާހަކަ ދައްކާ ކޮންމެ ދުވަހަކު އަހަރެން ހިތަށް އަރާ، ކާފައާ ބައްދަލުކޮށް ވާހަކަ ދައްކާލާނެ ފުރުސަތެއް ލިބޭނީ ކޮން ދުވަހަކުން ބާއޭ؟ ދަރިފުޅާ، ދަރިފުޅަށް އެ ފުރުސަތު ހޯދާ ނުދީ މިހާ ގިނަ ދުވަސް މިވީ މަރިޔަންގެ ނުލަފާކަމުން. އަހަންނަށް އިސްހާގް އެންމެ ފުރަތަމަ ފެނުނު ދުވަހު ނަމަވެސް، އަހަރެން ތިޔަ ކާވެންޏާ ރުހި ގަބޫލުވީމުސް. މަށަށް ހަމަ ޔަގީން މިރަށަކުން ތިޔަށްވުރެ ވަކި އަޚުލާގު ރަނގަޅު އަދަބުވެރި ކުއްޖަކު ނުލިބޭނެކަން. ދަރިފުޅު ކުރަނީ ކޮން މަސައްކަތެއްތަ؟ އިސްހާގް އުޅެނީ ކަސްޓަމްސްގަ ދޯ؟ ކާފާ، އިސްހާގަކީ ވަރަށް ބިޒީކޮށް އުޅެން ޖެހިފަވާ މީހެއް. ބުރަކޮށް މަސައްކަތް ކުރުމަކީ ރަނގަޅު ކުދިންގެ އާދައެއް. ކާފަ އިސްމާލާ ދޭތެރޭ ވަރަށް ބޮޑަށް ހިތްހަމަޖެހޭ. ހިނގާ ކޮޓަރިއަށް ނިދާލަން. ކާފާ، އިސްހާގު ފަތިހު 5 ޖަހާއިރު ޑިއުޓީއަށް ނިކުންނަން ޖެހޭ. ދަރިފުޅުމެން ދޭ ނިދަން. ކާފަ ފަތިހު ގޮވާނަން. ހިނގާ. އަން މިއޮތީ ބެޑްޝީޓަކާ ބާލީހަކާ. ތީތާ ތަޅުންގަނޑުމަތީ ނިދާ. އަހަންނަށް އުނދަގޫ ނުކުރައްޗޭ. މިއޮތީ ގަޑި. 4 ގަޑި ބަޔަށް ސޯނާ ކޮފީ. ސޯނާ ވީމަ ތެދުވެގެން ދޭ. މާދަމާ ރޭސް 10 ގަޑި ބަޔަށް އަންނާތި. މަށަކަށް ތަޅުންގަނޑު މައްޗަކު ނުނިދޭނެ. އަހަރެން މިހާވަރު މިހިރީ ދުވަހަކުވެސް ނުނިދެން ތަޅުންގަނޑަކު. 5000 ރުފިޔާ ނިދުމާ ކެއުމާ ދޭނަމޭ ކިޔާ ތިދިން ވަޒީފާ މިވީ އަހުވައަކަށްނު. 4 ގަޑި ބައިގަ އަހަރެން މިގެއިން ނިކުމެގެން ގޮސް ވަންނަނީ ކޮންތާކަށް؟ މިހާރު މިއޮތް ގަޑިން 12 ޖެހި. ނިދާލަން މިއޮތް ކުޑަވަގުތުކޮޅު ލިބުނީމަވެސް މިޖެހުނީ ތަޅުންގަނޑު. ދެންވެސް މާގިނަ ހާސް ނުދަމާ ނިދޭތޯ ބަލާބަލަ. ކޮބާ ހެނދުނުގެ ސައި؟ މިއޮތީ ބޮޑު މުސީބާތަކާ ކަމެއް ދޯ؟ އާ، މިއޮތީ. ހެނދުނުގެ ސަޔާ މެންދުރު ކެއުމާ ހަވީރުގެ ސަޔާ ތި ބާއްވާ. މާދަމާ ފުރާގޮ ހަމަޖެހިއްޖެނު. ދެންވެސް މަށަށް އުނދަގޫ ނުކުރާތި. އިތުރު ކަމެއް ބޭނުންތަ؟ މިވަގުތަކު ނެތް. 50 ކެނޑީމަ 4950 ރުފިޔާ. މަރިޔަމް. މަރިޔަމް. މި 50 ރުފިޔާ ތިދިނީ މުސާރައިން ކަނޑާ ގޮތަށްތަ؟ ކިހާ ބޮޑު ކަމެއްތަ މީ؟ މިހާރު ކިތައް ފަހަރަކު ކައި ކައިރި ބުނެވިއްޖެތަ އަހަންނަށް އުނދަގޫ ނުކުރާށޭ އަހަރެން ނިދިޔާސިއޭ. ކަލޭ މުސާރަ ކޮންމެ ލާރިވެސް ނުކަނޑާނަން. ދެން މަށަށް އުނދަގޫކޮށްފިއްޔާ ފާހަނަލާ ބޭރުން ތަންޑު އަޅުވާނެ. ދަރިފުޅާ އަޔާ، އާދެބަލަ. ދަރިފުޅާ އަޔާ، ސްކޫލް ނިމެން ވާއިރަށް މީހަކާ އިނުމުގެ ކަންތައް ވެސް ހަމަޖައްސަން ވާނެ. ބައްޕަމެން އޮފީހުގަ ވެސް އެބަ އުޅޭ ވަރަށް ރަނގަޅު ކުއްޖެއް. މުއްސަނދި އާއިލާގެ ރަނގަޅު ކުއްޖެއް. އޭނަ ބައްޕަޔަކީ ރިސޯޓް ހިންގާ މީހެއް. ހަމައެކަނި ތިބީ ދެ ކުދިން. ބައްޕަ މިއޮތް އޭނަގެ ފޮޓޯގަނޑެއް ވެސް ހިފައިގެން. ނިކަން ބަލާބަލަ މީ. އަހަރެން މިހިރީ ތަނެއްގަ ހުރި ޖަވާހިރެއް ހޯދަން. ބަދުރުއަލާގެ އާދަމްފުޅުގެ ހުރި ހަމައެކަނި ކާފަ ދަރިފުޅު މަރިޔަމް. އެކުއްޖާއަށްޓަކާ އާދަމްފުޅު މުޅި ފުރާނަވެސް ދޫކޮށްލަފާނެ. ތިބުނީ ތެދެއް. އާދަމްފުޅު އޭނަ ދެކެ ވަރަށް ލޯބިވޭ. ތިކުއްޖާ ދަރިފުޅާ އަތުލައިގެން ވެއްޖިއްޔާ، އޭނަގެ ފަހަތުން އެތައް ލައްކަ ރުފިޔާއެއްވެސް މިގެއަށް ވަންނާނެ. ދެން އޮތީ ހޯދުމޭ، ހިތްނޭނގެ ދަތުރުވާ މިސްރާ، އޭގެ ހުންގާނު ހިފޭ ނުހިފޭ ކަމެއް ނޭނގެ މިހާރު. ދެން އޮތީ ހޯދުމޭ ހިތްނޭނގެ. ވާ އިހުސާސުތަކުން ލޯވީ މެރިފަތާ ސީދާ. އޭގެ ޖަޒުބާތުގަ ވީ ހިތްވެ ނިދިފަތާ މީގަ. ވެވޭ ތަދުބީރު މީ އުނދަގޫވަނީ. ވެވޭ ތަދުބީރު މި އުނދަގޫވަނީ. ފޮރުވާށޭ މިހާރު. ދެން އޮތީ ހޯދުމޭ ހިތްނޭނގެ. ކަނުވި އަނދިރީގަ އިސާހިތު އައިސް ހިފުނު ރޭ އަތުގަ. ބާރުވި ދުވަރު ތެރޭ ގުގުރާތީ އޮވެވުނީ އުނގުގަ. ސިއްރު ލޯބީގަ ހަޤީޤަތާ ހޯ. ސިއްރު ލޯބީގަ ހަޤީޤަތާ އެނގެންވާނެ މިހާރު. ހިތް އެދޭ ލޯބިން، ހިތް އެދޭ ލޯބިން ޙަޤީޤީ އެދުން ބޭޒާރުވީތާ. ނުބުނެ ހުރުމުން އެ ޚިޔާލާތުގަ މާޔޫސްވީތާ. ޙައްޤު ލޯބީގަ ދެމީހުން ވެސް އެދޭ. ޙައްޤު ލޯބީގަ ދެމީހުންނަށް ލިބެންވާނެ މިހާ. ދެން އޮތީ ހޯދުމެއް ހިންނޭގެ ދަތުރުވާ މިސްރާ. އޭގެ ހުންގާނު ހިފާދޭތޯ އަހާލީމެ މިހާ. ދެން އޮތީ ހޯދުމެއް ހިންނޭގެ. ވަގުތުކޮޅެއް ހޭދަކޮށްލަން ލިބުނީމަވެސް އަހަރެން މީނީ ވަރަށް އުފަލުން. އަހަރެން ވެސް ވަރަށް އުފާވޭ ނިއުމާ އެއްކޮށް މަންޒަރު ކުޅޭއިރު. ވަރަށް ހިތްހަމަޖެހޭ. ހަމަ އަސްލުގަވެސް ހިތްހަމަޖެހޭތަ؟ އާ. ހަމަ އަސްލުގަވެސް ނިއުމާގެ އެކްޓިން ވެސް ނުލާހިކު ރަނގަޅުވީގެ. އަހަންނަށް މިރޮނގުން ލިބުނު ކިހާ ރަނގަޅު ފުރުސަތެއް ނިއުމާ ކަހަލަ ކުއްޖަކާ އެއްކޮށް ފުރަތަމަ ފިލްމެއް ކުޅުމުގެ ފުރުސަތު ލިބުނީމަ. އެ ފުރުސަތު މުޅި އުމުރަށް ލިބުނިއްޔާ ބޭނުން ކުރާނަންތަ؟ ޔަގީނެއްނު. އެކަމަކު އަހަރެން މި އޮންނަނީ ވަރަށް ދެރަވެފަ. އެއީ ކީއްވެ އަނެއްކާ؟ އެއީ ނިއުމާއާ ބައްދަލުވި ދެ ފަސްކަމުން. މީގެ ދެތިން އަހަރު ކުރިން ބައްދަލުވިނަމަ، މިހާރު ދެމީހުން ފިލްމު ކުޅެގެން އަހަރެން ހުންނާނީ މަޝްހޫރުވެފައެއްނު. އަހަރެން މަޝްހޫރު ކުރާކަށް ބޭނުމެއް ނުވޭތަ؟ އަހަރެން މަޝްހޫރުވާއިރު ދެމީހުން ވެސް ތިބޭނީ މަޝްހޫރު ވެފައެއްނު. މިހާރު މިއޮތް ތިނެއް ޖެހީ. ދެން އޭނަ ނާދެވެންވީ އެއްވެސް ސަބަބެއް އަހަންނަކަށް ނޭނގެ. އޭނައަކަށް ނުވާނެ މިކަން. އެ ނޫން ކޮންމެސް ގޮތެއް. އޭނާ އަދާކުރަނީވެސް މޮޅު ވަޒީފާއެއްނު. ކީއްވެ ތިހެން ތިބުނީ؟ ދައްތައަށް އޭނަ އަދާކުރާ ވަޒީފާއާ ބެހޭގޮތުން މައުލޫމާތެއް ލިބުނީތަ؟ އާ، އަހަންނަށް ހުރިހާ ކަމެއް އޮޅުން ފިލާ. ކާފަގެ ބުމައެއް ދަންދެން ނުރިޖަހާ މިހިރީ. ދުނިޔޭގަ އުޅޭއިރު ގައިމު ކޮންމެސް ވަރެއްގެ ތަޖުރިބާ ވެސް ލިބޭނެ. ކާފަ ބުނަން ތިއުޅެނީ ކީކޭތަ؟ ކާފަ ބުނަން މިއުޅޭ އެއްޗަކީ އޭނަ އެއުޅެނީ ދަރިފުޅުގެ ވަޒީފާއަކު ނޫނޭ. ސަރުކާރުގެ ވަޒީފާއެއްގަ. އެހެންވީމަ ދަރިފުޅު ހިތްހަމަޖެހޭ ގޮތަކަށް އޭނައަށް އުޅެވޭނީ ވަޒީފާ އަދާކުރުމަށް ފަހުގައެއްނު. ސަލާމަތްވެއްޖެ. އަހަރެން މިހިރީ މަރިޔަމް ސަލާމަތްކުރަން. މަރިޔަމް އަބަދުވެސް ހުންނާނެ ސަލާމަތްވެފަ. މަރިޔަމް މަކަރެއް ހެދިޔަސް، ދޮގެއް ހެދިޔަސް އަދި އޮޅުވާލިޔަސް، އަހަރެން ހުންނާނެ މަރިޔަމް ކޮޅަށް ސަޕޯޓް ދޭން. އަހަރެން ހީކޮށްގެން މިހިރީ އެއީ ކަމަށް އަހަރެންގެ ވަޒީފާއެކޭ. އާ، މިހާރު މިއޮތް ގަޑިން 3 ގަޑި ބައިވަނީ. 2 ގަޑި ބައިވީއްސުރެ މަރިޔަމް ކާން ހަދައިގެން ކާފަވެސް ކެޔަނުދީ މިތިބެނީ އިންތިޒާރުގަ ދޯ ދަރިފުޅާ؟ އަހަ، މިހާރު އެ ދިޔައީ. އެ ބޮޑާ ހާކަނީ ދަރިފުޅު ގެންދަން. އަވަހަށް ދޭ. މިވަގުތަކު ނުދާނަން. މިވަގުތު ގޮއްސިއްޔާ މި ނިކަމެތި ދެބޮލުގަ އޭނާގެ އަތުން ފިރުމާވެސް ލާފާނެ. އާ، އެމަންޖެގެ ހުންނަނީ މާ ގޮތްދޫނުކުރާ ސިފައެއް. އެހެން އެވަނީ ސަބަބެއް ނެތިއެއް ނޫން ދަރިފުޅާ. އަންހެންކުދިން ހަމަބުއްދި އަންނާނީ ދިރިއުޅުމުގަ ބުރަތަކެއްވެސް އިހްސާސް ކުރެވިގެން. އެހެން ވެއްޖިއްޔާ ހިނގާ ފަހާފައްޓެއް ގަންނަން. ފަހަން ދަސްކޮށްދީފަ ފަހާފައްޓެއް ކައިރީގަ ބޭންދީމަ އިސާހިތަކު މީހުން ދޭ އެއްޗިހިތައް ގެނެސް ނުނިމިގެން ހޯދަން އަންނަން ފަށާފާނެ. ކާފަ މިބުނަނީ ތިކަހަލަ ބުރައެއް ނޫން ދަރިފުޅާ. ދެން؟ ކާފަ މިބުނަނީ ކުޑަކުއްޖަކު ލިބުނީމަ އެކުއްޖާގެ ބުރަ އުފުލަން ޖެހޭ ވާހަކަ. އަދި އޭރުން ދިރިއުޅުން ހަރުދަނާވެ މިހާރު އެހުންނަ ގޮތްދޫނުކުރާ ގޮތް ކެނޑިދާނެ ވާހަކަ. އެހެންވިއްޔާ ކުއްޖަކު ހޯދަން. ކާފަ ބުނޭ ކުއްޖަކު ހޯދަންވީ. އާ، ހޯދަންވީ. އިހުސާނު މިރޭ ނިންދެވުމަކީ މެދާދޯ، އިހުސާސުވާ ގޮތުން ނިދި މަތުރާށެ ދާދޯ. ކޮން ދާދޯއެއް ކިޔާކަށް؟ ކަލޭ ކައިރި ކާފަ ކީކޭ ކިޔާންތަ ތިއުޅެނީ؟ އެއީ ވަރަށް އެހެން ކަހަލަ ވާހަކައެއް. ކާފަ ބުނީ ދިރިއުޅުން ހަރުދަނާ ކުރާށޯ. އެހާ ސަވަކަށް މަރި މަންމަޔަކަށް ހަދާދޭށޯ. ދޫކުރޭ މަގޭ ގައިން. ދެން ކީކޭތަ ކަލޭ ބުނީ؟ އަހަރެން ބުނީ ކާފަ ހާސްނުވާށޭ. މިހާރު މިދަނީ ހޭވައްލާ ތައްޔާރެއް. ކަލޭ ތީ ހާދަ ގޮތްކުޑަ ވިޔާނުދާ މީހެކޭ ދޯ؟ އައްދެ، އައްދެ. މަރިޔަމް ބުނި ގޮތީ ކާފައިން އޮޅުވާލާ އުޅޭ. މިހާރު އެނގިއްޖެ ކާފަ ބުނެފިއްޔާ ހުރިހާ ވާހަކައެއް ކިޔާދޭން ކަން ޖެހޭނެ. އޭ. ފައްޓާނެ ކަމެއް ނެތް. ކާފާ! މާ ފޮނިވެގެން ތި އުޅެނީ ކީއްވެގެންތަ؟ އަހަރެން ކަލޭ މިތަނަށް ގެނައީ އަހަރެން ބުނާ ގޮތަކަށް ކަލޭ އުޅެން ކަމަށް. އަހަރެން ކަލެއަށް މުސާރަ ދޭނަން. ކަލޭ ޖެހޭނެ އަހަރެން ބުނާ ގޮތަކަށް އުޅެން. ހީވަނީ ދޮރު ކައިރިން ބަޔަކު ވަގަށް ބަލާހެން. ދޭބަ ދޮރު ލައްޕަން. މީތާ މިވާ ގޮތަކީ. މިހެންވެގެން ދަންނަވާ މިހާ ލޯބި މިއުޅެނީ. އަހަންނަކަށް ނުދެވޭނެ. ނުވާނެ. އަހަރެން މިހިރީ އޮފީހުގަ އުޅެ އުޅެ ވަރުބަލި. ހިނގާ އެނދާ. އަޅެ ހެޔޮނުވާނެ. ދޫކޮށްބަލަ. އަހަރެން އަންނަން ދޮރު ލައްޕާ. ދެން ދޮރު ނުލައްޕާ ހުއްޓަސް ރަނގަޅުވާނެ. އާދެބަލަ. ހިނގާބަލަ. ދޮރު ލެއްޕީމަ ރަނގަޅުވާނީ. އަލިފާން ބަލި. ތިވީ މުޅި އުމުރުގައި އަހަރެން ކިބައިން ނުވާނެ ވަރު. ދެން ވަރި ހަމަ ދުވަހަކު ނުވި. މިފަހަރު ލައްކަ ބޮޑު ވަރު ވެއްޖެ. ވަރި ހަމައޭ. އާ، ތިއޮތީ ބޮޑު ވަރެއް ވެ. އޭ ކޮއްކޮ، މި ކުއްޖާ ދަންނަމްތަ؟ އުހު، ނުދަންނަ. ނުވެސް ދެކެމު. ބުނެފިވެ ނުވެސް ދަންނަމެ ނުވެސް ދެކެމެ. ކިހިނެއްތަ ވީ؟ މީ ދައްތަގެ ހުރި އެކަނި ހަމަ ދަރިއަކީ. މިއުޅެނީ މިސޮރު ފިލައިގެން ގޮސްގެން ނުފެނިގެން ހޯދަން. ރަށު ބަޔަކު ބުނި ފިލްމު ކުޅޭ ބަޔަކާ އެކުގަ ގެނެ އުޅެނީ. އެހެން ވެއްޖެ ފަހަރުގަ ފެނިވެސް ދާނެ. އެކަމް ފެނިއްޖެ ކޮންތާކަށް އަންގަންވީ؟ އަދި ހުންނާނެ ވަކި ތަނެއްވެސް ނެތް. ވީމަ ކޮންތާކަށްތަ އަންގާނީ؟ މި އޮތީ ރަނގަޅު ޗާންސް ގަނޑެއް. މުސާރަ ނުދީ ގެއަށް ގެންގުޅޭނެ މީހަކު ލިބުނީ. އެހެން ވެއްޖެ ދައްތަ އަހަރުމެން ގެއަށް ދާންވީނު. އަހަރެން ދަރި ހޯދަން ގެނެސްދާނަން. ދައްތަގެ މައްސަލައެއް ނެތް. އޭ ދަރިފުޅާ، ކޮންތާ؟ މީ ދަތި ކުއްޖެކޭ މިދަނީ. މިހާރު މިއޮއް 8 ގަޑި ބައިވަނީ. މިހާރު އުޅެނީ އިސްމާލު ވެސް އަންނަން. އެސޮރު އަންނަ ގަޑީގަ ދަރިފުޅު ބޭރަށް ދިޔައިމަ ކަމަކު ނުދާނެ. އެހެން ނޫނަސް ބުނަން. މީހުނާ އިނދެގެން އުޅޭއިރު އެކަނި ބޭރަށް ދާ އެއްޗެއް ނޫން. ތަނަކަށް ދަންޏާ ދާންވާނެ ފިރިމީހާވެސް ގޮވައިގެން. އަހަރެންނަކަށް ތިގޮތަކަށް ނޫޅެވޭނެ. ތީ މާ އިހުގެ މީހުންގެ ގޮތެއްނު. އެއީ ތެދެއް ކާފަ. މިހާރުގެ މީހުންގެ ނޯންނާނެ ރީތި އަޚުލާގެއް. ދުނިޔެ މިއޮތީ އެނބުރެމުން އެނބުރެމުން ގޮސް ވަރުބަލިވެފަ. ދޯ މަރިޔަމް؟ ނޭނގެ މަށަކަށް. ނޭނގި ކަމަކު ނުދާނެ ދަރިފުޅާ. އިސްމާލު އެބުނީ ހަމަ ރަނގަޅަށް. މިހާރު އަހަރުމެންގެ ތެރޭގަ ހުރި ހުރިހާ ރީތި ސިފައެއް ގެއްލިގެން ހިނގައްޖެ. ބުނަން ދަރިފުޅާ. ދަރިފުޅު ތި ދާތާކަށް އިސްމާލު ވެސް ގޮވައިގެން ދޭ. ނޫނޭ ކާފަ. އޭނަ އެކަނިވެސް ބައެއް ތަންތަނަށް ދާން ބޭނުންވާނެ. އޭނަ އުޅޭނެ ގޮތަށް އުޅެން ދޫކޮށްލާ. ދަރިފުޅާ. މީ ކަލޭގެ ފިރިމީހާ. ފިރިޔަކު ނޭދޭ މިވަރު ކަމެއް ކުރުމަކީ ވެސް ބޮޑު ފާފައެއް. މަރިޔަމް 2 ޖަހާއިރު އަންނާނޭ ބުނީމަ އަހަރެން މިތިބީ ފިހާރައަށް ވެސް ނުގޮސް. ދޯ ބައްޕާ؟ އާ، އިށީނދެ. މަރިޔަމް މިހާރު ކާފަ ކާރީގަ އަޔާޒްގެ ވާހަކަ ދައްކާފިންތަ؟ ކާފަޔަށް އަޔާޒް ކަމުދޭތަ؟ އާ، އަހަންނަށް ކަމުދާ ކޮންމެ ކަމެއް ކާފަވެސް ކަމުދާނެ. ބައްޕަ މަރިޔަމްއާ ދޭތެރޭ ވަރަށް ގަބޫލު. މީނީ ކާކުތަ؟ އެއީ އަހަރެންގެ ކާފަގެ ޑްރައިވަރު. އޭ، ކަލޭ އެތެރޭގަ އިންނަ ކަމަކު ނުދާނެ. ކާރުގަ މީހަކު ކޫރުމަސް އަރާފާނެ. ދޭ ބޭރަށް. ކޮންހާ ވައްތަރެއްތަ ތި ޖައްސަނީ؟ ދާށޭ ބުނީމަ ދޭބަލަ. މިހާރު ބުނެވިއްޖެނު ދޯ ދާށޭ. އެހެންނޫނީ ތިހާ ޝައުގުވެރިކަން ހުންނަ ވަޒީފާވެސް ގެއްލިދާނެ. ގޭތެރެ ހަރާބެއްނު. އެބުނާހެން ކަލޭ ތީ ވޭ ވާވަރު މީހެއް ނޫނެއްނު. އަޅުގަނޑު، އަޅުގަނޑު. ދެން މާ ގިނަ އަނގަ ތަޅާނެކެއް ނެތް. ތި ބިއްލޫރިތައް ނަގާ ސާފުކުރޭ. ކަލޭ ތީ ހާދަ ގޮތްކުޑަ މީހެކޭ. ކަލޭ މަންމަމެން އުމުރުގެ މީހަކާ ދިމާ ތިމޭރުމުން ވާހަކަ ދައްކާ ލަދެއް ނުގަނޭތަ؟ ދަރިފުޅާ، ރުޅި ނާދޭ. ކުށް މި ކުރެވުނީ މަންމަޔަށޭ. ތިހެން ތިވާން ޖެހުނީ ދަރިފުޅުގެ ސަބަބުންނޭ. ދަރިފުޅު އެންމެ ފަހަރަކު ވިސްނާލިންތަ؟ މަންމަޔަށް ފިލާގެން އައިމަ މަންމަޔަށް ކުރާނެ އަސަރު. އޭ، މީތަ ކަލޭ ދަރިފުޅު؟ މީނަ ކަންތަކާ ދޯ ކަލޭ އަހަރެން ކާފަ ކައިރިއަށް ދިޔައީ؟ މީ ކަލޭ މަންމަޔަކީ. ކީއްވެތަ އެއްޗެކޭ ނުބުނެވުނީ؟ މިއަހަނީ މީހޭ ކަލޭ މަންމަޔަކީ. މަރީ، އެ ނިކަމެތި މީހާގެ ހިތް ކަތި ނުލާ. ތިމާއަށްވުރެ ދުވަސްވީ މީހުންނަށް އިޙްތިރާމް ކުރަން ޖެހޭނެ. އަހަރެން މީ އޭނަގެ ދަރިއެއްކަމަށް ދެކިގެން ވާހަކަ ދައްކާއިރުވެސް އަހަރެން އެކަމަށް އިންކާރުނުކޮށް މިހުންނަނީ އެއީ އޭނަ ހިތުގަ ޖެހޭނެތީ. މީ އަހަރެން މަންމަމެން އުމުރުގެ މީހެއް. އޭނަގެ ވާހަކައިން އެބަ ދޭހަވޭ އޭނަގެ ދަރިއަކު އޭނަ ދޫކޮށްލާ ދިޔައީކަން. މޫނުމަތިން އެބަ ހެކިދޭ އޭނަ އެކުއްޖަކު ދެކެ ވާ ލޯބީގެ ބޮޑުކަން. ދެރަ ނުވޭ. އެކުއްޖާވެސް އެކުއްޖާގެ ތި މަންމަ ދެކެ ހަމަ އެހާވަރަށް ލޯބިވާނެ. ވެދާނެ އެ ފިލައިގެން އެދިޔައީ ހިތުގެ ކޮންމެވެސް އެހެން އެދުމެއް އޮންނާތީ އެކަން ފުރިހަމަ ކުރަން ކަމަށްވެސް. އެކަން ފުރިހަމަވުމުން ދައްތަ ކާރިއަށް އެނބުރި އޭނަ އަންނާނެ. ދައްތައޭ؟ އިއްސާ، ކައޭ ދޮގު ނަހަދާ. މިއެއްނު ކައޭ މަންމަޔަކީ. ކަލޭ ވަޒީފާ ކުޅިގަނޑުވެސް މިހިސާބުން ނިމުނީ. ދެންވެސް އަވަހަށް މި މީހާ ގޮވައިގެން ރަށަށް ދެވޭތޯ ބަލާ. ތިބުނާ ހިތުގެ އެދުމެއް ދުވަހަކުވެސް ފުރިހަމައެއް ނުވާނެ. ބުނެފީމެއްނު މީ މަގޭ މަންމައެއް ނޫނޭ. ދަރިފުޅާ، ދޮގު ނުހަދާ، ސާފު ސީދާ ބަހުން ވާހަކަ ދައްކާ. ތީ އަހަރެންގެ ދަރިފުޅޭ. އިންކާރު ތި ކުރަނީ މިތިބޭ މީހުންގެ ކުރިމަތީގަ ހެކި ސާބިތު ކޮށްދީފާނަން ތީ އަހަރެންގެ ދަރިފުޅު ކަމަށް. ބަލާލަބަލަ އޭނަގެ ބުރަކަށި. ހުންނާނެ ބޮޑު ލަކުނެއް. ބަލާލަބަލަ އޭނަގެ ގަމީސް. ނެތް ލަކުނެއް. މާފް ކުރޭ. ދައްތައަށް އޮޅުނީ. ދައްތައަކީ ވަރަށް ލޯބޯ ކޮށި މީހެއް. އެހެންވެގެން މިހެން މިވީ. މަރީ، ހިނގާ ކޮފީއަށް ދާން. ހިނގާ ގެއަށް ދާން. އެ މޮޔަވެގެންތަ ތިއުޅެނީ؟ މީކީ ކަލެއާ ބެހޭ ކަމެއް ނޫނޭ. މިހާރު ބުނެވިއްޖެނު ކައޭ ކައިރި ބޭރުގަ ހުންނަހަރޭ. ކަލޭސް މީނަ ހިތާވަނީތަ؟ ޖާގޭ! ކަލޭ ކޮން ހައްގެއް އޮވެގެންތަ އޭނަ ގެއަށް ތި އަރާގަތީ؟ އޭ؟ ކޮން އަޑެއް؟ މިއޮ؟ މިއޮތީ ކިހިނެއްވެފަ؟ ވާހަކަ ނުދައްކާ ދޮރު ލައްޕާ. ނުލައްޕާނަން. މިބުނީނު ދޮރު ލައްޕާ ތަންޑު އަޅާހަރޭ. ކަލޭ އަހަރެން ލައްވާ ގަދަކަމުން އެއްވެސް ކަމެއް ނުކުރެވޭނެ. ތަދުވެއްޖެ. ދެން އެކަމަކު އަހަންނާ ކެތެއް ނުވާނެ. އޭ، އޭ، މަޑުކޮށްބަލަ. ކަލެއަކަށް ތިހެނެއް ނުދެވޭނެ. ކައޭ ތީ އަހަރެން ވަޒީފާގަ ހުރި މީހެއްނު. ވަޒީފާއެއްގައި؟ އަހަރެން މިހިރީ ވަޒީފާއެއްގަތަ؟ އަހަރެންނަކަށް ނޭނގެ މި މީހުން ވަޒީފާ އަދާކުރާ ގޮތްކަމެއް. އަދި އަހަރެންނެއް ނުދެކެން މިކަހަލަ ވަޒީފާއެއް މީހަކު އަދާކުރަނިކޮށްނެއް. އަހަރެން މިއަދު މިގެއިން ނިކުމެގެން ދާނީ ކަލޭ ކާފައަށްވެސް ހުރިހާ ކަމެއް އޮޅުން ފިލުވާލަދީގެން. ކައޭ ތީ ތިހާ ގޮތްކުޑަ މީހެއްކަން އެނގުނުނަމަ އަހަރެން ކަލެއާ ވައިވެސް ނޭޅުނީމުސް. އަހަރެން ކަލެއާ މިކަން ހަވާލު ކުރަމޭ ހުރިހާ ވާހަކައެއް ކިޔާދިނީމެއްނު. އެގޮތަށް އެއްބަސްވެގެން ނޫންތަ ކައޭ އައިސް ތިހިރީ؟ ކޮން ހުރިހާ ވާހަކައެއް؟ ބުނިންތަ އިރުއިރުކޮޅާ މަގޭ ކަންފަތްމަތީ އެތިފަހަރެއް ޖަހާނަމޭ. އެހެނެއް ނުބުނަން. އެކަމް އިހުސާން ކައިރީގަވެސް ނުބުނަމެއްނު އަހަންނަށް އަނިޔާ ކުރާށެކޭ. އަހަންނަށް މާފްކުރޭ އިޙްސާން. މިކަންތައް ކާފަ އެނގިއްޖިއްޔާ ވަރަށް ގޯސްވާނެ. އަހަރެން ކަލޭ ބުނާހާ ގޮތެއް ހަދާގެން މިގޭގަ އުޅޭނެ އޮތީ ހަމަ އެންމެ ގޮތެއް. އެއީ ކޮން ގޮތެއް؟ ކަލޭ އަހަރެން ބުނާހާ ގޮތެއް ހަދަންޏާ. ކަލޭ ބުނާހާ ގޮތެއް ހަދަންޏާއޭ ތިބުނީ؟ ތިބުނީ އަހަރެން ބުނާހާ ކަމެއް ކުރަންޖެހޭނެ. އެދޭހާ ގޮތަކަށް އުޅެން ޖެހޭނެ. ކީކޭ ބުނަނީ؟ ދެގޮތުން ކުރެ ކޮންމެސް އެއްގޮތަކަށް ނިންމާ. އެހެންނޫނީ މިދަނީ ކާފައަށް ހުރިހާ ވާހަކަތައް ކިޔާދޭން. ކާފާ! އަހަރެން އެއްބަސް ވެއްޖެ. އެހެންވީއިރު އާދެ. މިއަދަށްފަހު ކަލޭ އުޅެންޖެހޭނީ އަހަރެންގެ އަނތްބެއްގެ ގޮތުގަ. އަހަރެން ފައިމޮޑެދޭ. ނުމޮޑޭނަން. މޮޑެން ޖެހޭނީ. ކާފާ! ކާފާ! އަޅެ ހެޔޮނުވާނެ، ކާފައެއް ނުގޮވަބަލަ. އެހެންވީއިރު މޮޑޭ. އޯހޯ. ހާދަ އަރާމޭ. ހާދަ އަރާމޭ. ހީވަނީ ޗައިނީޒް ހިސާބުން މަސާޖް ކުރުމުގެ ސެޓްފިކެޓް ލިބިފައި. ނިދިވެސް އައިސް. ދެން ހުއްޓާލާ. ތެދުވެ، ތެދުވެ. ދެން ނިދަންވީ. ދޭ ވަން ނިދަން. އަހަރެން ނިދާނީ އެނދުގަ. ގެންދޭ. ދޭ އެތާ ދޮރުބުޑުގަ އޮވޭ. ގައިގަ ރިއްސާނެ އެތާ ނިދީމަ. ނުރިއްސާނެ. ދޭ އެތަނަށް. އަހަރެން ވެސް އެތާ ނިދީނު. ދޭ. އަހަރެން ނިދާ. އެނދުން ތެދުވަންޖެހޭ. ހާދަ އަރާމު ގޮދަޑިއެކޭ. ހާދަ ފަސޭހަ ގޮދަޑިއެކޭ. ކާފާ، ރޭގަ މަރިޔަމް ހަމަ ކޮޓަރިއަށް ވަން ގޮތަށް ވަދެ ނިދާފި. އެކަމަކު އަހަރެންނަށް ނިދުނީ 2 ގަޑިއެއްހާއިރު ފަހުން. ހެނދުނު އަހަރެން ހޭލިއިރުގަ ވެސް މަރިޔަމް އޮތީ ދެފައި ދަމަ ދަމާ ނިދަން. ދޯ މަރިޔަމް؟ އެ ތެދެއް ދަރިފުޅާ. އަދިވެސް ދަރިފުޅުގެ މޫނުމަތިން ނިދީގެ އަސަރު ފެންނަން އެބަހުރި. ހުންނާނެ، ހުންނާނެ ކާފާ. ދޮންކަމުލޯ އިނދެ ނިދާ ނިދާ ދެވަރުން އެއްވަރުވެފަ. ދެން ތިހެން ނީނދެ މަށަށް ސައި ހަދާދީބަ. ބޯންޖުގަ ހެރި ސައެއްނު، އަމިއްލަ އަޅައިން ބޮއެ. ދަރިފުޅުގެ އަތުން އަޅާގެން ބޯހިތުންނޭ އުޅެނީ. ދެން އަޅާދީބަ. ދެން އެވަރުގެ ކަމެއް އޭނަ އަމިއްލައަށް ކޮށްލައިން ނުވަނީތަ؟ އޭ ތެދެއް ކާފާ. އަހަރެން އަމިއްލަ އަތުން އަޅާފާނަން. ކާފަ ކައިރީގަ ވަރަށް ބޮޑު ވާހަކައެއް ބުނަން ވެފަ އެބައޮތޭ. ބުނަންތަ؟ މި މަރީ. މި އަޅާދެނީ. މަރިޔަންނޭ ކިޔާ ކޮން ވާހަކައެއް ދައްކަންތަ ތިއުޅެނީ؟ ކާފަޔަށް ގަޑިޖެހެނީ މިހާރު. އަހަރެން ދަނީ. މި ސައިތަށި މަރިޔަމް ބޯލާ. މަށެއް ނޫޅެން ތި ބޯކަށެއް. އެހެން ނަހަދާ، އަހަރެން ދެކެ ލޯބިވަންޏާ ޖެހޭނީ ބޯން. ލޯބިވަންޏާއޭ؟ އާ، އެހެން އެބުނީ ދަރިފުޅާ. ދެން އޭނަ އަވަހަށް ފޮނުވާ. މީނަ މަގޭ ސައިތަށި ބޯންދެއްޗޭ. ދަނީ. މަރީ، ބާއި. ދަރިފުޅާ، ބޯލާ ސައިތަށި. ދެން މިހާރަކު ނޫން ކާފާ. މިބުނީ ބޯލާށޭ، ބޯލާ ސައިތަށި. މިއަދު ޝޫޓިންއަށް ދިޔާމަ ބުނީ ޝޫޓިން ނެތޭ. ނިއުމާ ބަލިވޭ އުޅެނީ. އެހެންވީމަ ނިއުމާ ގޮވާލަން މި. ހާދަ ރަނގަޅޭ އިސާގް. އިސާގް ފެނުނީމަ ބަލީގެ އެއްވެސް އިހްސާސެއް ނުވޭ. އިށީންނަންވީނު. ތިހެންވީއިރު އަހަރެން މިތާ ކިތަންމެ އިރަކުވެސް އިނދެފާނަން. ކިތަންމެ އިރަކުވެސް އިނދެފާނަމޭ. އާ، ޔަގީނެއްނު. އެހެންވިއްޔާ މުޅި އުމުރަށް އަހަރެން ކައިރީ ހުންނަން ޖެހުނަސް ހުރެފާނަންތަ؟ އާ، ހުރެދާނަން. ފޫއްސެއް ނުވާނެ. ނޫނޭ، ދެން އެހެން އަބަދު އެއްތަނެއްގަ އިންނަން ޖެހުނީމަ ފޫހިވެސް ވާންނު. އެކަމަކު ނިއުމާ ގަދަވެސް ވާންނު. އަދި ދެމީހުން އެކީ ފިލްމު ކުޅެން ވެސް ދާނަމެއްނު. ޝޫޓިންއަށް ދަންޏާ މިތާ ކައިރި ރަށްތަކަށް ވެސް ދެވޭނެ. ރިސޯޓްތަކަށް ވެސް ދެވޭނެ. މަޖާ ވެސް ކުރެވޭނެ. އަބަދަކު ދެން އެހެނެއް ވެސް ނޫޅެވޭނެއްނު. ދިރިއުޅުމެއްގަ ކިހިނެއް މުޅި އުމުރު ތިހެން ހޭދަކޮށްލާނީ؟ އާ، ތިކަން މަށަށް ވެސް އެނގޭ. އެކަމަކު އަދި އޮތީ އެހެނެއްނު. ދިރިއުޅުމުގަ ކަމެއް ކުރަން މަޖުބޫރު ވެއްޖިއްޔާ، އެ ދުވަހަކުން އެގޮތަށް އެކަމެއް ކުރާނެ. ހާދަ ހިތްގައިމޭ. އިސްހާގްގެ ހިޔާލުވެސް ވަރަށް ތަނަވަސް. އިސްހާގްގެ ވާހަކަ ދެއްކުމުގަ ތިހުންނަނީ ކޮންކަހަލަ ޖާދޫއެއްތަ؟ އަހަރެންނަށް އިސްހާގް ފިޔަވާ މި ދުނިޔެ އެހެން އެކައްޗެއްވެސް ނުވާ ކަހަލަ. ހަމަ ތެދެއް މިބުނީ އިސްހާގް. އަހަރެން ވަނީ އިސްހާގާއެކު މުޅި އުމުރު ހޭދަކޮށްލާހިތް. އައްދެ، ހާދަ އިރެއްކޮށްފަ ކޮންތާކުން ތިއައީ؟ މީހުންގެ ވަޒީފާގަ އުޅޭއިރު ގަޑިއަށް އައުމަކީ މުހިއްމު ކަމެއްނު. މިހާރު ކަލޭ ނައިސްގެން ކާފަވެސް އިންނަ ނުކެވިފައޭ. ހާދަ ދެރައޭ. މިއަދު މިއައީ ޅިސް ޖެހެންދެން ކާލައިގެން. ދެން ކިހާ ބޮޑު ކަމެއް؟ ކަލޭ ކާން ނާންނަންޏާ ބުނަން ޖެހޭ ނޫންތަ ކުރީގަ؟ ތިވެސް ތެދެއް. އެކަމަކު އެމަންޖެ އެހާ ލޯބިން އަތު ހިފައިގެން ގެންގޮސް ކާއެއްޗިހިތައް އޭގެ ތެރެއަށް ލީމަ މަށަށްވާނެ ކިހިނެއް؟ އެއީ މޮޔަވެފަ ހުރި ކުއްޖެއް ދޯ؟ ކަލޭގެ އަތުގައި ހިފައިގެން ގެންގޮސް ލޯބިން ކާންދޭން. ރަނގަޅު ވާހަކައެއް ތިބުނީ. އަހަރެން ވެސް ހަމަ ހައިރާން. އެކުއްޖާ އެވަނީ ހަމަ އަހަރެން ދެކެ ހަގީގީ ލޯބި. ފިލްމު ކުޅޭއިރު ލޯބީގެ އެކްޓިން. ގޭތެރޭގަ ވާ. ވާ ސަރީ ވާ. ނުލަފާ މީހާގަނޑާ. ބުނޭ ކީއްކޮށްފަ ތި އަންހެން ކުއްޖާ ގަނޑާ އެއްކޮށް؟ އަހަންނަކަށް ނުކެރޭނެ ކިޔާދޭކަށް. އެކަމަކު އުމުރު މިވީ 22 އަހަރު. މިއަދުގެ އެވަގުތާ ހަމަ އެއްވެސް ކަމެއް ނުކުރެވޭ. އޭގެ ކުރިން ކުރެވިފަ އޮތްހާވެސް ކަމަކީ ތީ. ނަމުގަ ރީތި ރީތި އަނތްބެއް ހުރޭ. ވާ އެއްވެސް ކަމެއް ހަރާން. ބުނެފީމެއްނު ކިޔާދޭށޭ. ބުނޭ ކީއްކޮށްފަ ތިއައީ އޭނައާ އެއްކޮށް؟ ތިވަރަށް އަނިޔާ ނުކޮށްބަ. އެކޮޅަށް ދިޔާމަ ދެކޮޅުން ފިރުމަނީ، މިކޮޅަށް އައިމަ ވަނީ ބޮޑު ވޭނަކަށް. މިގެއަށް އައިމަ ވަނީ ވޭނަކަށޭ. ރޭވެސް އަހަރެން މި އިނދެވީ ތަޅުންގަނޑު މަތީގައެއްނު. މަގޭ އަމިއްލަ ގޭގަ، މަގޭ އަމިއްލަ އެނދުގަ. ތި ނިދަނީވެސް ކަލެއެއްނު. މިހާރު އެއޮއްގެން ގަޑިން 3 ޖަހަނީ. އަދިވެސް އަހަރެން މިހިރީ ނުކައި. ހެނދުނުވެސް ކަލޭގެ ސައިތައްޓަށް ލޮނުކޮޅެއް އެޅީތީ އެވެސް ބޯން ޖެހުނީ މަށަށް. މިވަރުން ކަލެއާ ދޭތެރޭ ކަންތައް ކުރާއިރުވެސް ކާފަ ހުންނަނީ ކަލެއަށް ކޮށްދެވޭ ކަންތައް މަދުވެގެން ރުޅިއައިސްފަ. މިގެއަށް ކަލޭ ވެއްދުނު ކަމުން ލަނޑުވެސް މި ލިބުނީ މަށަކަށްނު. ދެން ކާފަ ހުރިހާ ވާހަކައެއް ތެދުތެދަށް ކިޔާދޭންވީ. ކަލޭ ދެން ކޮންމެހެން މިގެއަށް އަންނާކަށެއް ނެތް. ދޭ ކުއްޖާގަނޑާ އެކީގަ ތެޅޭނެ ވައްތަރަކަށް ތެޅެން. އެއޮތް ރަނގަޅު ފުރުސަތު ލިބުނީމަވެސް އަހަރެންގެ ހިތް އޮތީ ދެކޮޅަށް ކިރިކިރި. ހިތަށް އެރީ އޭނަ ބާއޭ ހޯދާނީ، ނޫނީ މަރިޔަން ކާރި މިގަނޑަށް ތެޅެން ހުންނާނީ ބާއޭ. ކޮންމެ ގޮތެއް ވިޔަސް ދެން އަހަންނަކަށް ރަނގަޅު ގޮތެއް ނުވިސްނޭ. އަހަރެން މިހިރީ ވަރަށް ބޮޑަށް ވަރުބަލިވެފަ. މަރިޔަން ދޭ ކާން. އަހަރެން މިދަނީ ނިދާލަން. ލޯބި އައިމޭ ކުރަން. ޝުކްރިޔާ ބުނެލަދޭ ވަރު ކުރަން. ރޭރޭ ކުރި ލޯބި އައިމޭ ކުރަން. ޝުކްރިޔާ ބުނެލަދޭ ވަރު ކުރަން. ފަރި މޫނެއް ތީ ހޯދާލާ، މަގެ ޖާނޭ ތީ އޯގާވާ. ދެން އިސްވެ ބަދަލުވާނޭހޭ، ދެން ލަސްވެ ދިޔުން ނޭދޭނޭ. ދެން ތިކުރާ ޚިޔާލް ބުނާށޭ، ދެން ވީ އިޤްރާރް ލިޔާށޭ. ރޭރޭ ކުރި ލޯބި އައިމޭ ކުރަން. ޝުކްރިޔާ ބުނެލަދޭ ވަރު ކުރަން. ރޭރޭ ކުރި ލޯބި އައިމޭ ކުރަން. ޝުކްރިޔާ ބުނެލަދޭ ވަރު ކުރަން. ކުށަކަށް މަޢާފް ކޮށްފި. އަސްލު ކުށްވެރިޔަކީ އަހަންނެއްނު. އަހަރެން އިސާގާ ދޭތެރޭގަ ރަނގަޅަށް ކަމޭ ހިތިނަމަ، އިސާގް އެކަހަލަ ގޯސްކަމެއް ނުކުރާނަމެއްނު ދޯ އިސާގް؟ ހެލޯ؟ އިސާގް އެބައުޅުއްވާތޯ؟ އޭ؟ އިސާގް އެބައުޅުއްވާތޯއޭ؟ ކީއްވެ މާ ހަޔާ ކުޑަވެ މިގެއަށް ތިގުޅަނީ؟ އިސާގް މި ނަންބަރު ދެއްވާފަ އޮތީމަ އިސާގަށް ގޮވާލީބާ؟ ނުގޮވޭނެ. ދެން މިގެއަށް ގުޅައިން ވެސް ނުވާނެ. ހާދަ ރުޅިއެއް ތި އަންނަނީ. އިސާގް ކައިރި ބުނާނަން ތިގެއިން ފޯނު ނެގި ކުއްޖަކު ގޮވައިނުދިން ވާހަކަ. އަހަންނަށް ވަރިހަމަ ކަލޭ އިސާގް ކައިރި ކޮންމެ ވާހަކައެއް ދެއްކިޔަސް. މިގެއަށް ގުޅާ އިސާގާ ވާހަކައެއް ނުދެއްކޭނެ. އަހާ، ނިއުމާތަ؟ ފޯނު ނެގި މީހަކު އެހާ ރޭސްމައްޗަށް ގޮއްސަ ހުރީމަ އަހަރެން ހީކުރީ ނުބައި ނަންބަރަކަށް ކަމަށް ގުޅިގެން މިއުޅެނީ. އަނެއްކާ އިސާގް އުޅެނީ މީހަކާ އިނދެގެންތަ؟ އެއީ އިސާގްގެ އަންހެނުންތަ؟ އަހާ، އަހަރެން އަދި މީހަކާ ނީންނަ. އަހަރެންގެ އަނތްބެއް ނީންނާނެ. އަނެއްކާ އިސާގްގެ މަންމަތޭ؟ ނޫނޭ، އެއީކީ އަހަރެން މަންމައެއް ނޫން. ކޮން މަންމައެއް ކިޔާކަށް؟ ކަލޭ ތީ އޭނަގެ މާމައެއްނު. ނޫން. މާފްކުރޭ އޭނަ ކިޔާ އެއްޗިސް. އެއީ އަހަރެންގެ ދުރުތާ ތިމާގެ އެއްޗެއް. މި ގުޅާލީ މިރޭ ޝޫޓިންއެއް އެއްޗެއް ވެސް ނެތީމަ ވަރަށް ފޫހިވާނެތީ. ހިނގާ ލޮނުޒިޔާރަތްކޮޅު ޕާކަށް ވާހަކަ ދައްކާލަން ދަމާ. ލޮނުޒިޔާރަތްކޮޅު ޕާކަށް؟ ރޭގަނޑު؟ އާ، ދެން ނިއުމާ ބުނެފިޔާ އިސާގް ހުންނާނެ ތައްޔާރަކަށްނު. ދާނަން ދޯ؟ 9 ޖަހާއިރު މަ ހުންނާނަން އެތާ. އާ، 9 ޖަހާއިރު ދާނަން. އެހެންނޫނީ އަހަރެން ތިގެއަށް ދަންތަ؟ ނޫނޭ، ދެން މިގެއިން އައުމުގެ ބުރަ އުފުލާނެ ކަމެއް ނެތް. އަހަރެން ގޮސްދާނަން ނިއުމާ ބުނިތާކަށް. ދެން ބާއްވަނީ އިނގޭ. ހާދަ ލޯތްބޭ. އަހަރެން ދެކެ ކިހާ ވަރަކަށް ލޯބިވަނީ؟ ފުރާނަޔަށްވުރެ ވެސް ބޮޑަށޭ. އަހަރެން ވެސް ދެން ލޯބިވާންނު. ފާޑަކަށް ނޫން މިބުނީ. ހަމަ އަސްލުވެސް. އާ، ދެން ބޭއްވީ އިނގޭ. ކޮންތާ ކުޅޭ ކުޑިއެއްތޭ؟ އޭނައާ ދިމާއަށް ތިކަހަލަ ހަޑިހުތުރު އެއްޗެއް ނުކިޔާތި. އޭނައަކީ އަހަރެންގެ ވާންއުޅޭ އަނބިމީހާ. އަހަރެން މިދަނީ އޭނަގެ ލޯބި ލޯބި ވާހަކަކޮޅު އަޑުއަހާލަން ލޮނުޒިޔާރަތްކޮޅު ޕާކަށް. މިރޭ އިނގިދާނެ ބަލާލާނެ. އަހަރެން ބަރާބަރު ގަޑިއަށް އައިމަވެސް ނިއުމާއަށްވުރެ ކުރިއަކުން ނާދެވުނު ދޯ؟ ހާދަ ހިތްގައިމު ތަނެކޭ ދޯ މީ. އާ، މިތަން ވަރަށް ހިތްގައިމު. އެކަމަކު، އެނބޫދޫ ފިނޮޅަށްވުރެ ހިތްގައިމެއް ނޫނެއްނު. ހިނގާ އެއްދުވަހަކުން ދެމީހުން އެ ރިސޯޓަށް ދާން. މޫދަށް އެރިލާ މަޖާކޮށް ހަދާލަން. މެންނު އަހަރެން މިއުޅެނީ ވަޒީފާއެއްގައޭ. ފިލްމު ކުޅެން ވެސް މިއަންނަނީ ހުސްވަގުތުގައޭ. އެއީ ވަރަށް ހެއްވާ ވަޒީފާއެއް. ނިކުންނާކަށް ވަކި ގަޑިއެއް ނޯވޭ. ނިކުންނަންވާ ގަޑިއަށް ނުނިކުމެވިއްޖިއްޔާ އެ މުޅިން ކުށްވެރިވީ. އާ، އަދި މިހިރީ ހަނދާން ނެތިފަ. ކާކުތަ މިއަދު ތިގެއިން ފޯނު ނެގީ؟ އެއީ ބުނަން، އަހަންނަށް އޭރު އެ ވާހަކަ ނުދެއްކުނީ. އޭނަ ހުރީ މަގޭ ކައިރީގަ. އެއީ އަހަރެމެން ރަށު ކުއްޖެއް. ހަނދުބޮޑުވާ މޫސުމަށް އޭނަ މޮޔަވާނެ. މީހުނަށް އަނިޔާކޮށް، ފަހަތުން ދުވެ ތަންތަން ހަލާކުކޮށް އޭނަ އުޅޭނެ. އެއީ އަހަރެން ބޮޑުބޭބެގެ ދަރިއެއްގެ ދަރިއެއް. ބޭހަށް މާލެ ގެނައިމަ ހުންނާނެ ތަނެއް ނެތިގެން އަހަރެމެން ގެޔަށް ބެހެއްޓި. މިހާރު އުޅެނީ މަރާ އަޅައިގަނެގެން. އެހަށްދުވަހުވެސް އަހަރެން ކޮޓަރީގަ ނިދާފަ އޮއްވަ މަށަށް ބިރު ދައްކައިގެން އަހަރެން ތަޅުންގަނޑުމަތީ ނިންދަވާފަ އޭނަ އޮތީ މަގޭ އެނދުގަ ވެޑުވިފަ. އިރު އެރި އިރު އޮތީ. މަށަށް ނުކެރުނު ލަދުން ބަލާލަން ވެސް. އެއްކަލަ އިރު ތިގޭގަ އުޅެފަ ދިޔަގޮތަށް ނިދުނީ. އަދި އެހެން ކަހަލަ ހުވަފެނެއް ވެސް ފެނުނު. ކޮން ކަހަލަ ހުވަފެނެއް؟ އެއީ ވަރަށް އެހެން ކަހަލަ ހުވަފެނެއް. އެ ހުވަފެނުގަ އުޅެނީ އަހަންނާ ނިއުމާޔާ. މަށާ އިސްހާގާއި އެހެންވީ އަޅެ ހެޔޮނުވާނެ ކިޔާދީބަ. ނިއުމާ ކަމެއް ކުރަން ހުއްޓަ ގޮސް ބުނީ އައި ލަވް ޔޫ އޭ. އެހެން ބުނީމަ އަހަރެން ވަރަށް ހައިރާންވި. އަހަރެން ބުނީ ނިއުމާ ކީކޭ ތި ބުނީ؟ ނިއުމާ ބުނީ ދެން އިޙްސާން ދެކެ ވަރަށް ލޯބިވޭ. އައިސް ބަލާލި އަހަރެން ކައިރިއަށް. ބުނީމަ އަހަރެން މަޑުމަޑުން ގޮސް ނިއުމާ ކުރިމައްޗަށް ހުއްޓުނީ. ދެން އަހަރެމެން ދެމީހުންގެ ހަތަރު ކަޅި އެހެރީ ހަމަ ސީދާ ސީދަލަށް. ދެން އަހަންނަކަށް ނޭނގެ އެ ކުރެވުނު އިޙްސާސްތަކެއް ބުނަންވެސް. ބޭއިޚްތިޔާރުގަ އަހަރެންގެ ދެއަތް އުފުލިގެން އަރާ ނިއުމާގެ ދެކޮނޑުގަ ވަރަށް އޯގާތެރިކަމާއެކު ބާއްވާލި. އަދި ނިއުމާގެ ބޯ މަޑުމަޑުން އައިސް އަހަރެންގެ މޭގަ ވަރަށް ނިޔަނެތިކޮށް ޖައްސާލި. އެހެންތަ؟ އާ، ހަމަ ތިހެން. އަދި އަހަރެންގެ ދެއަތުން ނިއުމާ ގައިގަ މަޑުމަޑުން ބައްދާލި. އާ، ހަމަ ހަގީގަތުގަވެސް އަހަރެން އިސްހާގް ދެކެ ވަރަށް ލޯބިވޭ. އިސްހާގަށްޓަކާ. އަހަރެން ދެކެ ނިއުމާ ހަމަ ތިހާވަރަށް ލޯބިވޭތަ؟ މިދޭތި މިތިބީ ހަމަ ރަނގަޅަށް ތަތްތެޅިފަ. އެހެންވީމަ މި ހުވަފެން މިވީ ހަގީގަތަކަށްތަ؟ ތި ހުވަފެން ތިވީ ހަގީގަތަކަށް. އައްދެ! ހިކިކިރު ދަޅިއަކުން ފެން ފައިބަނީ. މަގޭ ގެއަކު އެއްލާނެކެންނެ. އައްދޭ! ހާދަ ބާރުވެސް ގަދައޭ. ހީވަނީ ކަރަންޓުގަ ޖެހުނުހެން. 110އެއް ނޫން، 220 ދޯ؟ ތިޔަ ދާން އުޅޭ. ނިކުމޭ މިގެއިން. އަހަންނަށް ވަޒީފާ ދީފަ މިގެއަށް ގެނައިރު ހިއެއް ނުކުރަން ވަގުތީ ވަޒީފާއެއް ކަމަކަށް. އަހަރެން ވަޒީފާއިން ވަކިކޮށްފަ އެހެން މީހަކަށް ވަޒީފާ ދިނީތަ؟ ތިޔަ ދާނަންތަ؟ ނުދާނަންތަ؟ އަހަރެން ހަމަ ދާންވީތަ؟ އާދެ. މިހާރު އިޙްސާން މިގޭ ހުރުމުގެ އޮތީ ކޮން ބޭނުމެއް؟ އާ، އެހެންވިއްޔާ އެންމެ ރަނގަޅު. އަހަރެން މިއައީ މަރިޔަން ކައިރިން ކުޑަދުވަސްކޮޅަކަށް ޗުއްޓީއަކަށް އެދެން. އޭގެ ކުރިން މަރިޔަން އަހަންނަށް މުޅި އުމުރަށް ޗުއްޓީ ދިނީނުތި. ތި ދަނީތޯ މުޅި އުމުރަށް؟ ނާހާނަންތަ އަހަރެން މި ރޮނީ ކީއްވެތޯވެސް؟ މަރިޔަން ކައިރީގަ އެއްޗެއް އެހުމުގެ ފުރުސަތެއް ދުވަހަކުވެސް މަށަށް ދިނިންތަ؟ މަށަކީ މިގޭގަ ގެންގުޅޭ މީހެއް. އެނޫން އެހެން އެއްވެސް ކަހަލަ ގުޅުމެއް އަހަރެމެން ދެމީހުން ދޭތެރޭގަ އެބައޮތްތަ؟ އަހަންނާ އިސްހާގާ ދޭތެރޭގަ އެނޫން އެއްވެސް ގުޅުމެއް ނޯންނާނެ. ނޯންނާނެ. އެކަން އަހަންނަށް މިހާރު އެނގޭ. އެހެންވީމަ ނޭހުނީ ރޮނީ ކީއްވެތޯވެސް. ދެން އަހަރެން މި ދަނީ. އަދި އަހަރެން ކާވެނީ ކަންތައް ވެސް މިއަދު ހަމަޖައްސަން ޖެހޭ. އޭ، ކީކޭ؟ އިސްހާގު ހަމަ އޭނައާ އިންނަނީތަ؟ އާ، އަހަރެން ވަރަށް ވިސްނާފިން. އަހަންނަކަށް އެއަށްވުރެ ވަކި ރަނގަޅު ކުއްޖަކު ނުލިބޭނެ. އަނބި ރީތި ހެވިއްޔާ، ވަޅި ރީތިވާނީ ތޫނިއްޔާ. މަރިޔަން ކޮންމެހެން ވެސް އަހަރެމެން ދެމީހުން ކާވެންޏަށް ދާންވާނެ. އަހަރެން ނުދާނެ އިސްހާގުގެ ތި އުފާވެރި ކާވެނީގެ ހަފްލާއަކަށް. އަހަންނަކަށް އެތާކު ކެތެއް ނުކުރެވޭނެ. ތި ބާވަތަކީ މަރިޔަން އަހަރެން ދެކެ ލޯބިވަނީ ދޯ؟ ނޫން. ލޯބިވަނީކީ ނޫން. އިސްހާގު، އަހަންނަށް އިސްހާގު ދެކެ ލޯބިވެވިއްޖެ. އައްދެ، މިހާރު ކުރަން ތިއުޅޭ ކަންތަކުން އަހަރެން އެކަންޏެއް ނޫން ހައިރާންވާނީކީ. މުޅި ދުނިޔެވެސް ކައެއްލަވަން އެދޭނެ. އެހެންޏާ، މާލެއަށް ގަދަރު ހުރި މީހެއްގެ ހުރި ހަމައެކަނި ކާފަ ދަރިފުޅު. މިހާރު ތިއުޅެނީ ކާފަ ގެންގުޅުނު ކާރު ޑްރައިވަރާ ވިޔަ އިންނަން. އަހަންނާ ކަލެއާ ރައްޓެހިވެވުނީތީވެސް މޮޔަ ހީވޭ. އަހަރެން ކަލެއާ ރައްޓެހިވީ ލޮލަށް ހުރީ ފުސްބުރާފަ. އެހެންމަ ކަލޭ ސިފަ ނޭނގުނީ. ސިފަ އެނގުނުއިރު، ކަލޭ ގަޔާ ފިރިހެންވަންތަކަމެއް ނެތް. އަހަރެން ވަރަށް ފޫހިވޭ ތިކަހަލަ ރަނޑާލި ފިރިހެނުން ދެކެ. ދަމާގާޑިޔާ ދެމިޔަސް، ލޮރީ ދުއްވިޔަސް، ކާރު ޑްރައިވަރަކަށް އުޅުނަސް، އޭނަ ކަލެއަށް ވުރެ މޮޅު. މާ ރީތި. ލޯބިވާ މަންމައެއް. މަންމަގެ ހާލު ރަނގަޅުވާނެ ކަމަށް ހީކޮށް އުފާކުރަން. މަރިޔަންއާ ކާފަގެ ހާލުވެސް ރަނގަޅު. އަހަރެން ކަނޑައެޅި އަޒުމް ވަރަށް ރަނގަޅަށް ފުރިހަމަވެއްޖެ. މަރިޔަންއާ އަހަރެންގެ ކައިވެނީގެ ކަންތައް ދެދުވަހެއްގެ ތެރޭގަ ހަމަޖެހޭނެ. މިކަން މިހާ ފުރިހަމަޔަށް މި ކުރެވުނީ މަންމަގެ ކެތްތެރިކަމާ ހިތްވަރުން އަހަރެންނަށް މިކަން ކުރުމުގެ ފުރުސަތު ދިނީމަ. މަންމަ ވީހާވެސް އަވަހަކަށް މާލެއަށް އާދޭ. މަންމަ ނެތި އަހަރެން މިކަން ކުރަން ވެއްޖިއްޔާމު، މިއީ އަހަންނަށް ދުނިޔޭގަ ލިބޭނެ އެންމެ ބޮޑު އެއް ހިތާމަ. ކުރިން ފޮނުވި ސިޓީއާއެކު ފޮނުވި 4000 ރުފިޔާވެސް ލިބުނު ކަމެއް ވެސް ނުލިބޭ ކަމެއް ވެސް މަންމަ އަހަންނަކަށް ނާންގާ. މިއަދު ފުރާ އެއްޗެއް އޮތިއްޔާ މިއަދު، މާދަމާ ފުރާ އެއްޗެއް އޮތިއްޔާ މާދަމާ ވިޔަސް، ވީހާވެސް އަވަހަކަށް މަންމަ މާލެއަށް އަންނާނެ ކަމުގެ އުއްމީދުގަ ވަކިވެލަން. މަންމަ ދެކެ ލޯބިވާ އަޙްމަދު އިޙްސާން. އަހާ އިސާގް، ހާދަ އުފާވެރި މޫޑެއްގަ. އިށީންނަންވީނު. އަހަރެންގެ މި އުފާވެރި ޚަބަރު ދީފިއްޔާ ނިއުމާވެސް އުފަލުން ފޮޅޭނެ. އަހަރެން ވެސް މިއުޅެނީ އިސާގަށް އުފާވެރި ޚަބަރެއް ދޭން. އެ ޚަބަރު ދީފިއްޔާ އިސާގެ އުފާވެރިކަން ދެގުނައަށް އިތުރުވާނެ. އެހެން ނަހަދާ ނިއުމާ. މިހާ އުފަލުން ހުއްޓަ ތި ޚަބަރު ދީފިއްޔާ އުފަލުން ގޮސް ރޮވިވެސް ދާނެ. އެހެން ވެއްޖެއްޔާ އިސާގް ފުރަތަމަ ކިޔާދީ. އޭގެ ފަހުން އަހަރެން ކިޔާދޭނަން. އެއްކަލަ ދުވަހު ގެއިން ފޯނު ނެގިއެއްނު އަންހެން ކުއްޖެއް. ކޮން؟ އެއްކަލަ މޮޔަ ކުއްޖާ ދޯ؟ އެއީ މޮޔަ ކުއްޖެއް ނޫން. އެއީ ވަރަށް ރީތި ކުއްޖެއް. އަހަރެމެން ދެމީހުން ވަރަށް ކުޑައިރުއްސުރެ އަހަރެންގެ މަންމަޔާ އޭނަގެ ކާފަޔާ އޮތީ އަހަރެމެން ދެމީހުން ކައިވެނީގެ ކަންތައް ހަމަޖައްސާފަ. އެކަމަކު އަހަރެންނަކީ ބީރައްޓެއްސަކަށް ވެފަ، އަހަރެންގެ އާއިލާއަކީ ނިކަމެތި ބަޔަކަށްވީމަ، އެ ކުއްޖާ ކައިވެންޏަށް އިންކާރު ކުރީ. އެކަމާ އޭނަގެ ކާފަވެސް ދެރަވެގެން އޭނައަށް ނަސޭހަތް ދިން. އެކަމަކު އޭނަ މުއްސަންޖަކާ ރައްޓެހިވެގެން އަހަރެންގެ ނިކަމެތިކަމާމެދު މަލާމާތްކޮށް، އަހަރެންގެ މަންމަގެ ކުރިމަތީގަ އޭނަގެ ކާފަގެ ބަސް ގަބޫލު ނުކުރި. އަހަރެންގެ މަންމަ އެދުވަހު ގެޔަށް އައި ނިކަމެތި ގޮތް ފެނިފަ އަހަރެން ހިތަށް ވަރަށް އަސަރު ކުރި. އެދުވަހު އަހަރެން ހިތަށް އެރި އަހަރެންގެ ފިރިހެންކަމަކީ އަހަރެންގެ މަންމަގެ ދަނބިދަރިއަކަށް އޭނަ ހެދުމޭ. އެ އަޒުމުގަ އަހަރެން ނިކުތީ. އަދި އެގެޔަށް އައިސް އެގޭގެ ވަޒީފާ އަދާކޮށްގެން އޭނަ އަހަރެން ކޮޅަށް އަނބުރާލީ. މިހާރު އޭނަ ހުރީ އަހަންނާ ކައިވެނި ކުރަން ތައްޔާރަށް. އަހަރެން އޭނަޔާ އިނދެގެން ގެންދާނީ އަހަރެން މަންމަ ކައިރި. އާ، ނިއުމާ ރޮނީތަ؟ އުފަލުން ގޮސް ރޮވުނީ. އަހަރެން މިވީވަރުގެ އުފަލެއް ދުވަހަކުވެސް މީހަކު ނުވާނެ. އުފާވެރިކަމަކީ ވަރަށް މަދު ބަޔަކަށް ލިބޭ ކަމެއް. އަދި އެކަމުގެ އިހްސާސްތައް ކުރާނީ އެކި މީހުން އެކި ގޮތަށް. އެއްބައި މީހުން އުފަލުން ހޭރޭ، އަނެއްބައި މީހުން އުފަލުން ރޯނެ. އިޙްސާން، އަހަރެންގެ މެޔަށް ތަދުވަނީ. ނޭވާ ހާސްވާ ގޮތް ވަނީ. އިޙްސާން، އިޙްސާން، އަހަރެންގެ ވާހަކަތަކުން މި ދުނިޔެމަތީގަ އެއްވެސް މަންފާއެއް ނެތް. އަހަރެން ބޭކާރު ވެއްޖެ. މުޅިން ބާކީ ވެއްޖެ. އިޙްސާން، އަހަރެންގެ ލޯ ފުސްވަނީ. އަހަރެންނަކަށް އެއްވެސް އެއްޗެއް ނުފެނޭ. އަހަރެންނަކީ ކިހާ ބަދުނަސީބު މީހެއް. އަހަރެން އިޙްސާނަކަށް އެއްވެސް ކަމެއް ސިއްރެއް ނުކުރަން. އަހަރެން ހީކުރީ އިޙްސާން ލޯބިވަނީ އަހަރެން ދެކެ ކަމަށް. އަހަރެން މި ދުނިޔޭގަ ހުރީ އިޙްސާނަށްޓަކާ، ހަމައެކަނި އިޙްސާނަށްޓަކާ. އެކަމަކު، އެކަމަކު، އިޙްސާން. ނިއުމާ، ނިއުމާ. ކަލޭ ގޮތްކުޑަކަމާ މެދު ހައިރާން ވެއްޖެ. ތީ ފަހެ އިންސާނެއްތަ؟ ކަލޭ ތި ކުރި ކަންތަކުން އަހަރެން އިއްޒަތާ އަބުރު ވެއްޔާލާ މޮޑެވިއްޖެ. އަހަރެން ކަލެއަށްޓަކާ ނުކޮށްދެނީ ކޮން ކަމެއް؟ އެންމެ ކުޑައިރުއްސުރެ ކަލޭ މި ގެންގުޅެނީ މައެއްގެ ލޯތްބާ ބަފައެއްގެ ލޯބި ދީގެން. އަހަރެން މި މުސްކުޅި ހާލުގަ މި ދެއަތުން ކާންދީ، ރަނެއް މަލެއްހެން ބަލާ ބޮޑުކުރީމަ، ތީތަ އަހަންނަށް ދޭން އޮތް އެންމެ ރަނގަޅު އިނާމަކީ؟ ޚަބަރުދާރު، ކަލޭ ކާފައެއް މިދުނިޔެއަކު ނެތް. އަހަރެން މި ކަލޭ ކާފަކަމަށް ދެކޭނަމަ، ކީއްވެ ތިފަދަ ބޮޑު އޮޅުވާލުމެއް އޮޅުވާލަންވީ؟ މަރުން ނެތް ކާންކުރި ވާހަކަ ބުނީމަ، އެކަން ވެސް ގަބޫލު ކުރިން. އަދި އިޙްސާނަކީ ކަލޭގެ ފިރިމީހާ ބުނީމަ، އަހަރެން އޭނައަށް ވެސް އިޙްތިރާމް ކުރިން. އެކަމް ކަލޭ ކުރިމަތީގަ އަހަރެން މީ އެއްވެސް މީހެއް ނޫނެއްނު. މާތް ކަލާކޯ، އަހަންނަށް މި ލިބުނީ ކޮންކަހަލަ ދަރިންނެއް؟ މިފަދަ އިންސާނިއްޔަތުކަމެއް އަޚުލާގެއް ނެތް ބައެއްގެ ތެރޭގަ ހުރުމަށްވުރެ ރަނގަޅުވާނެ މިދުނިޔެ ނެތި ދިޔަޔަސް. ކާފަ، މަރިޔަން އެހެން ކަންތައްތައް އެކުރީ ކާފައަށް އޮޅުވާލާކަށް ނޫން. އެއީ ކާފަދެކެ ވާ ލޯބިން. ނިކުމޭ މިގެއިން. އިޙްސާނުގެ ވެސް ކަލޭގެ ވެސް ކުށެއް ނެތް. ކުށް މި ކުރެވުނީ މަށަށް. ދެން އަހަރެން އިތުރު ކުށެއް ކުރާކަށް ބޭނުމެއް ނޫން. މީ އަހަރެންގެ ގެ. އަހަރެން މިބުނީ އިޙްސާނު ކާރި މިގެއިން ނިކުންނާށޭ. އަޅެ ކާފާ، މާތްރަސްކަލާނގެ ރަސްކަންފުޅަށްޓަކާ އިސާގު މިގެއިން ނުނެރޭ. މީ ކަލޭ ކާކު ތި އާދޭސް ކުރަނީ؟ މީ އަހަރެން އެމީހަކަށް ކައިވެނި ކުރަން ބޭނުންވާ މީހެއް. ނުވާނެ ތިކަމެއް. ކަލޭ ޖެހޭނީ އަހަރެން ބުނާހާ ގޮތެއް ހަދަން. އިންނަން ޖެހޭނީ އަހަރެން ވެސް އެދޭ މީހަކާ. ކާފަ. ކާފަ، އަހަންނަށް އިސާގާ ނީނދެވިއްޖިއްޔާ މި ވަޅި އަހަރެން ގަޔަށް ހަރާލާ. އަހަންނަށް ކާފައަށް ދެރަކޮށް އެއްވެސް ކަމެއް ކުރެވިފަ އޮވެއްޖިއްޔާ އަހަންނަށް މާފް ކުރޭ. އަހަރެން ކާފަ ބުނާ ކޮންމެ ކަމެއް ކޮށްފާނަން. އެކަމާ ލޯބިވާނެ މީހަކާ އިންނާނެ މީހެއް ހިޔާރު ކުރާނީ އަމިއްލައަށް. އަހަންނަށް އިސާގް ދެކެ ލޯބިވެވުނީ އިއްތިފާގުން. މީ ތަގުދީރުގަ ހުރި ގޮތް. ބައްޕާ، މާތްރަސްކަލާނގެ ރަސްކަންފުޅަށްޓަކާ އަހަންނަށް މާފް ކުރޭ. މީ ތަގުދީރުގަ ހުރި ގޮތް. މިގޮތް ބަދަލެއް ނުކުރެވޭނެ. އާ، ދަރިފުޅާ. އަތުލާ. ކާފަ. އަހަރެން ވަރަށް އުފާވެއްޖެ ކާފަ. ދެން ކާފަ ދެރަވެ އެއްވެސް ކަމެއް ނުކުރާނަން. އެއީ ތެދެއް ކާފަ. ދުވަހަކުވެސް ދެން މަރިޔަމްގެ ފަރާތުން ކާފަ ހިތުގަ ޖެހޭ ކަހަލަ ކަމެއް ވިޔަކަ ނުދޭނަން. އިސްމާލް، އަވަހަށް ކައިވެނީ ކަންތައް ތައްޔާރު. އަވަހަށް އާދޭ. ސިއްތިފުޅާ، މީތޭ ސޮރަކީ. ނިކަން ބައިބަ. މީ ހަމަ ތަގުދީރު.